হ্যালো। হমা জানেইলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহেসু। আজিকার এরে লাইভ এহানাত আপক চাবানা নুংশিল মোর হাবি বেয়াপা বেইবুনি মারুপ মাসাঙরে সম্ভাষা জানাউরি, আহিয়া য়ৌওদিক, য়ারিদিক, বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে। তুমি হাবি হারপাসো, এপেইর মাঝে ইউটিউবর এরে ই মালঠেপেগত বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে পরং পরং করে টটরানির লক্ষ্যহান মুঙহানাত থইয়া মি নিক্কা দিন লাইভে আহুরি। আজিও সেন্দাকার লাইভে আহাসু। মি নিক্কা দিন মাদানে 4:30টাত বহুরিগ। আজি খানি মোরতা ডিলে অইল। আজি মি উহানে এবাকা বহসুতা। 24 ঘন্টার ভিতরে দিনহানাত ঘন্টাহান সময় আমার ইমার ঠারে য়ারি দেনার উদ্দেশ্যে মি এপেইর মাঝে বহুরি। আজিও আহাসু, হাবিহান আহিয়া তিলদিওহা, আহিয়া য়ারি দিক। সাউন্ডহান আসেনি চেক করে বেলাউরিতা। মি এপেইর মাঝে আহিয়া মোর হাবি মারুপ মাসাঙরে সম্ভাষা জানানিরকা এলাহান দেউরি, আজিও মি উহান দিং। নংসাং অইলেও এলাহান না দেসু, আজি এলাহান ল করিং। আহো, আহো, পুলই খাবি, য়ারি হুনি, য়ারি দিক, আহো, আহো, পুলই খাবি। য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরিক, আহো, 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 পুলই খাবি, য়ারি হুনিক, য়ারি দিক, আহো, আহো। বিবুলা অয়া থাইলাং কিয়া, নিজর কথা পাহুরিয়া, ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেইক হাবিহানে, ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেইক হাবিহানে, আহো, আহো, পুলই খাবি, য়ারি হুনিক, য়ারি দিক, আহো, আহো। আজি মি অসময়ে আহাসু, হাই। তেবো আক্রম না বহিলে নুই না লাগের। ওহানে আহিয়া বহসু। কুঙ্গ কুঙ্গ অনলাইনে আসো, আহিয়া এদিক, য়ারি দিক আমার ইমার ঠারে। আমার ইমার ঠারহান যতহান টটরতাঙাই, তত ঠারহানরে আমি জিংতা করে থপারতাঙাই বুলে আমি বিশ্বাস করুরি। ও বিশ্বাস ওহান লই বিপি মাঝে নিক্কাদিন আহরিতা, য়ারি দেনারকা, নিক্কাদিন আহিতারা, আহিয়া ইয়ইতারা, তপতি আহিরি, আজি মি পল্লাই তপতি নাঙহান লউরিতা কিয়া বুললে, তেই খানি আগে মেসেজ করেছে মোরে পেতে হুরিতা, এপি হোয়াটসঅ্যাপে মেসেজ করিয়া তেই নাম্বারগো দেসে। হাই, তেই আহিরি রাজস্থানেত্ত ইয়াম্পা দূরেত্ত আহিয়া তেই ইয়ইরিহা। হাবিরতাও লক্ষ্যহান উহান আমার ঠারহান টটরিক বুলিয়া। কিয়া বুললে আমি দেহিয়ার এপির মাঝে এরে ইউটিউবর এরে ই মালঠেপেগত মানু নিজর ঠার টটরা টটরা এপির মাঝে হারৌ করিয়া থাইতারা, হারৌ ইয়া নিজর কথা মাতিয়া, নিজর ঠারহান টটরিয়া, ডাঙরিয়া, পালুয়া, তাউন থাইতারা। আমি তে কি আমার ঠারহান না টটরতাং? মি ইয়াম্পা ভিডিও চাউরি এপির মাঝে, আমার মানুর ভিডিও, আমার মানুর কাম মি দেহুরি। যেহান তানু নিজর ঠারলো না করতারা। বেরু ঠার টটরতারা, বেরু মানে হিন্দি গুজুরতারা, নাইলে বাংলা, নাইলে অন্য ঠারে, তানু যেতা পারতারা, উসাদে ঠারে তানু কাম করতারা। মোর কথাহান ইলতাই, আমি যদি হাবিয়ে উসাদে করানি অকরিয়ার, উতাইলে এপির মাঝে আমি যে মি বিষ্ণুপ্রিয়া মণিপুরী আগই কাম এহান করুরি, মানে নাও হারপিতে, নাও চিনতাই। এগো কুঙ্গই করিরিগো, নাঙহানতে সিনহা বুলিয়াই করিয়া আসে। কিন্তু ঠারহানতে অন্য ঠারহানাত মাততারা, করতারা। ওহান দেখলে নুঙিয়াহান না লাগে। উতাইলে এসাদে করে যদি আমি লুকিয়া থাইয়ার, নিজে কাম করিয়াও, আমার বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া মানুয়ে নাও হারপিলা, এতা কুঙ্গ বুলে ওহান না পিলা। উসাদে আমি এতা মানুর লগে তিলুইয়া, আমার জাত এহান তিলুইয়া মাঙয়া থানাত পড়েসিতা। ওহানেতে মি খালকরুরি না, ঠারহান টটরিক, এপিতেও টটরিক। এপিত টটরতে ঠারহান ইয়াম্পা মানুয়ে লাজ পেইতারা, ওহান বারে বারে মাততারা, যে টটরতে লাজ আহান লাগে। আর টটরলেহে আমি হিকতাঙাইগো। আজি মি ভিডিওহান দেসু, হুকাং করে, ফেসবুকে, ওপরে মাঝে মি ট্রান্সলেশন আহান করহুতা, যে I'll come tomorrow বুলিয়া, ওসাদে আর কি। ওহানাত টুমরো হান মি সাদে করেসু, আইব কালি মি আহিতু। আইব কালি মি আহিতু। উপেত শৌগই আয়া মাতেসে, আমার শৌগই মাতেসেতা, এহান আইব কালি অইতই না কালি অইতই? কোনহান শুদ্ধ ওতা বুলিয়া মাতেসে। মি রিপ্লাইহান নাও করেসু ওহানর। করতৌ আসলে দোয়ানি শুদ্ধ। আইব কালি আহিতৌ বা কালি আহিতৌ দোয়ানি শুদ্ধ। অইলেও আমি যদি হবা করে মাতিয়ার, ওহানাত আইব কালি অইলে এহান হবাইয়া স্পষ্ট অরতা। কালি বুললেতে, অবশ্য আহিতৌ বুললেতে আইব কালি অইতই, এ কথাহান। তো আমি সংক্ষেপে উসাদে মাতে পারিয়ার। যেমন, তি কিমে আসত, এ কথাহান মাতিয়ার। How are you বুলে মাতে, তি কিসাদে আসত, এসাদেও মাতিয়ার। তি কিমে আসত, এসাদেও মাতিয়ার। কিমে কিমে, এসাদেও মাতিয়ার। হাবিহানি শুদ্ধ। মি যদি মাতুরি, তি কিসাদে আসতে বুললে, ওহানও শুদ্ধ। তি কিমে আসত, এহানও শুদ্ধ। কিমে কিমে বুলিয়াও আমি থক্ক মাতে পেলিয়ার সংক্ষেপে, ওহানও শুদ্ধ। তো ঠিক এসাদে, আইব কালি বুললেও শুদ্ধ, কালি বুললেও শুদ্ধ। এহানও চুমসে, ওহানও চুমসে। যে এসাদে হুরকাং হুরকাং ডাউটস শৌতা আসে, এবাকার উঠে আইতারা জেনারেশনস, যেতা আমার ঠিক এক্সপার্ট নাগই, এক্সপার্ট বুলে মাতে মিও এক্সপার্ট বুলুরিহান নাগই। কিন্তু অইলেও তানু মাতিক হবা করে, তানু হারনাপাসি। ওসাদে শৌতা নিয়ামপা প্রশ্ন থার। তো ওহানেতে এ প্রশ্নহান আহিলতা কিসাদে, মি এরে কাম এহান আমার ঠারে করলুহানতে প্রশ্নহান তানু মোরে আংকরলাতা। আংকরিয়াতে তানু হান হারপেইলাতা, এসাদে করিয়া হিকতারাতা। শৌগ বাক্কা হিকের, জবরিয়া হিকের, হদিনও আইয়া মাতের যে স্মার্ট এহান কিহান অইতইতা আমার ঠারে। কতি হবা প্রশ্নহান, তানুরতা কতি রকম প্রশ্ন থারতা, তানুর অন্তরে। তো স্মার্ট এহান কিহান অইতইতা বুলিয়া, মোরে খুড়ি বুলিয়া ডাহে, খুড়ি স্মার্ট এহান কিহান অইতইতা বুলিয়া। তো ওহানর মাঝে মি মাতলু, মোরতাও থক করে আহিল কথাহান। স্মার্ট তে চৌখাত আমার ঠারে চৌখাত বুলে মাতা। ও, সে জবর চৌখাত অসে। মানে হাব্বিগদে, আমি মাতিয়ার না, হাব্বিগদে জানেসে, হাব্বিগদে তরং বরং করের, এসাদে করে মাতানিহান। চৌখাত অসে হে, সেগো। থক্ক মাতিয়ার। তো স্মার্ট ওহানরে আমি চৌখাত বুলিয়া মাতে পারিয়ার। তো এসাদে করিয়া আমার ঠার এহানতে আমি নিয়াম না করিয়ার হানতে, এহানলো নিয়াম কাম না করিয়ার হানতে, আমার ঠার এহানর শব্দতা নিয়াম পাকম। কাম না করিয়ার হানতে, নিয়াম। খানি মানি করিয়ার, কিন্তু ঔসাদে পরিমাণ আমি না করিয়ার হানতে, হরদম ইকরলে, হরদম টটরলে, হরদম পাকরলে, নুয়া নুয়া করে খালকরলে, ঠারহান সমৃদ্ধতা, ঠারহান জবরিয়া, এহানো, ওহানো, ওহানো, হাব্বি কথা উতা আমি আমার নিজর ঠার ওহান আমি ফঙকরে পারিয়ারতা। কিন্তু আমার ঠার এহানতে আমি হুদ্দা টটরিয়া থাইলাঙহান নাই। পাকরানি বা ইকরানিহান কমসে। করিয়ার কিন্তু একদম কম অয়া আসে হানতে, ঠার এহান আমার হাব্বি চিন্তা, হাব্বি ভাব, এতা ফঙকরানিত খানি শব্দ উতা আমি কম পেয়ারতা। এহান আরতা কোনো কারণ নেই, এহান ইমে না করানির সালেদে অসে এহান। ওহানেতে আমি যদি টটরিয়ার হপ্পা করে, আমি যদি ইকরিয়ার, পাকরিয়ার, উতাইলে কিহান অইতইতা, আমার ঠার এহান চাংখল অইতই, আরাকউ বড়াইতই, আরাকউ সমৃদ্ধ অইতই। ওহানেতে এরে কাম এতা করানি, যে ঠারহান টটরি, হানতে মিতে দূরেই থিয়া থাউরি, এহান এক কাম এহান মি করাঙ্গিয়া করতুগা। এহানে এরে পন্থাহান, এরে পথ এগ মি লসুতা, যে নিক্কাদিন ঘন্টাহান সময় এপে মাঝে আহিয়া আমার নিজর ঠারহান টটরিক, নিজর ঠারহান টটরলে, এরে কথা এতাও নুকুলতইতা, কুম্পেত কিহান মাতানি, কিসাদে করানি, এতা কথাও নুকুলতইতা। পইলা, মি, ধন্যবাদ। মি নিজেও হিকরি মানু আগো। কিয়া বুললে, মি যদিও গাঙে ডাঙর অসু, কিন্তু পিছেদে গিয়াতে মি ইয়াম্পা বারে থাইলুগা। ইয়াম্পা বারে থাইলুগা হানতে, ক্লাস 12র পিছেদে মি বারে আসু। উসাদে নাইতে মোর ঠার এহানও খানি অন্য অন্য শব্দর লগে, অন্য অন্য ঠারর শব্দ নিয়াম পাতিলসে। মি যেবাকা পারেঙাহান মাতুরি, উবাকা আগর কথাহান মাতুরিতা। শুদ্ধ করিয়া, সেং করিয়া, মি হাব্বি পারেঙ উহান, আমার বিষ্ণুপ্রিয়া মণিপুরী ঠারলো মাতানিহান খানি, মি আগে হিন পাসে। কিন্তু পিছেদে, এরে কাম এহান করানির পিছেদে, মিগো জবরিয়া, মি নিজেও হিকুরি, নিজেও পাকরুরি বা হিকুরি, আমার ঠারহান হিকানির হতনা করুরি। উসাদে করিয়া সেং করে মাতানি হতনাহান মিও করিয়া আসুগো। মি হাবিতা পারুরি বুলে মাতুরিহান নাগই। কিন্তু এসাদে করে করে আমি এতা হিকিক, নিজেও হিকিক, হিকিয়া যেহানি হারপাসি উহান আরাক আগরাং মাতিক। মি যেহানি হারপাসু, উহান মি আরাক আগরে মাতিং, তানু যেতা হারপাসি, মোরে আইয়া মাতকা। হাবিত্ত হবা কথাহান কিহান, মি যেবাকা আক্রম ভিডিও করিয়া দেছিলু। এরেহান, তোর নাংহান কিহান, মি মাতেছিলু। What is your name? Me উহানর মাঝে ইয়ে করেছিলু, ট্রান্সলেট করিয়া মাতেছিলু। তোর নাংহান কিহান বুলিয়া যেবাকা মাতেছিলু, উবাকা মোর বনক আগই আহিয়া মাতেরি, হে, এহানতে তোর নাংহান কিহান, ওহান না অইতই, তোর নাং কি নাং বুলিয়া অইতই। আসলে দুহানি শুদ্ধ। পিছেদে মি ওহান, পিছেদে আরাক আক্রম এ কথাহান মি অন্য ভিডিওত মাতেছুহা। মাতিয়া মি এহান স্পষ্ট করিলু, করিয়া মাতলু যে তোর নাং কি নাং, যদি আমি মাতিয়ার নাং, তোর নাং, উতাইলে এহান অইতইতা কি নাং, তোর নাং কি নাং, আর তোর নাংহান কিহান। আমি যদি মাতিয়ার তোর নাংহান, উতাইলে এহান অইতই কিহান। দুহানিও শুদ্ধ আসলেতে। হানতে এসাদে করিয়া আমি এরে কথাতা যেবাকা মাতিয়ার, মি যেবাকা হান মাতলু, মাতানিয়ে প্রশ্নহান যেবাকা আহিল, উবাকা মিও খালকরলু কথাহান। হাই, তোর নাং কি নাং, এসাদেও তে মাতিয়ার। তো ওহানেতে তোর নাং কি নাং, এহান শুদ্ধহান, না তোর নাংহান কিহান, এহান শুদ্ধহান, কোনহান অইতইতা? কোনহান শুদ্ধহান বুলিয়াতে চিন্তাহান মোরতাও আহিল, মোরতাও আহানিয়েতে মি মাতুরি দুহানিও শুদ্ধ। আসলে এহান করিয়ার আরো কাম উহান করলে উপি হারপেইতাঙাইতা, এহান কোনহান চুমসে, এহান কিসাদিয়া লালসে, এহান কিয়া চুম, এহান কিয়া লাল। এসাদে ইয়াম্পা কথা আমি এতা হারপেয়ারতা। আরাক শব্দ আগলো আমারতা প্রশ্ন অর, ওহান অইলতাই গুজরানি, টটরানি। গুজরানি অঞ্চল আহানাত মাততারা। ও গুজরানি ওহানও শুদ্ধ, টটরানি ওহানও শুদ্ধ। আসলেতে আমি ত্রিপুরা নিঙলগো, ওহানেতে আমি তো গুজরানি বুলিয়ার। তো মি তোর লগে গুজরিয়া আসু, মি কথা গুজরিয়া আসু। হাই, কিন্তু এগোদর মানুয়ে এসাদে মাততে মি হুনেছু যে গুজরানি বুলতে গালানি নাই। মি তোর লগে গুজরিয়া আছু বুললেহান, যেমন গুজরানি বুললে গালানি, সব গালানি অর্থহান আহা পড়েরগা। এসাদে করেও মাততারা। কিন্তু আমার উপেইত গুজরানি, টটরানি, এ কথাহানরে আমি টটরানি নাও বুলিয়ার, আমি গুজরানি বুলিয়ার। তো এহানরে আমি শুদ্ধ বুলিয়া মাততাঙাই। যেমন এহান অঞ্চল আহান ভেদে, অঞ্চল উতা তঙাল অইলে, এসাদে শব্দও তো খানি তঙাল অর। এপে মাঝেও মি আসামে আছুগো, মি এপে মাঝেও হুনেছু, যেমন মহরি, মহরি, মহর অরি, মহ মানে মহা, মহার অরি অইলতে মহরি। তানু লোয়ার আসামর মানু মহরি বুলতারা। আর এপে মাঝে মাততারা আঠুয়া। আর এহানলেও তানু মাততারা যে কোনহান শুদ্ধ, আঠুয়া শুদ্ধ না মহরি শুদ্ধ। তো এতালেও তানু তাও কথা অর। বুললে, ভাষাতেই হাব্বি ঠারে এতা, এসাদে কনফিউশন বা দুগো শব্দ, আগই আহানলো ব্যবহার করতারা, আকপিত আহান অর্থে ব্যবহার করতারা। এতা হাবিপেইতেও আছে, এতা আমার এপেইতেও আছে। তো উহানেতে আমারতাও আছে, আমার ঠারেও আছে। তো উহানেতে এ কথাতা আমি যদি মাঝে আলোচনা করিয়ার, মাতিয়ার, করিয়ার, উতাইলে কিন্তু কথাতা হব্বাই মানে সেঙই আমি আরকউ সেং করে হারপিতাঙাই য়ারি এতা। উহানেই আসলে এরে কথাতা গুজরানি। এপে মাঝে যে আমি টটরানি, মি আহুরি, 24 ঘন্টার ভিতরে ঘন্টাহান, এহান মাতুরিহান মি। 24 ঘন্টার ভিতরে ঘন্টাহান বিষ্ণুপ্রিয়া মণিপুরী ইমার নাঙে মি কাজ করুরিতা। নিক্কা দিন। এহান মোর কামহান, আর কিত্তাও নাগই, ঠারহান টটরানি। ঠারহান টটরানি, যতহান মি পারুরি, মি এপে মাঝে আকখুলুগে যেবাকা বয়া থাউরি, উবাকা মি ঠারহান টটরানির হৎনা করুরি, ঠারহান টটরাউরি, এ কথাতা খানি মানি মাতুরি। এসাদে নিয়ামপা য়ারি আছে, এপে মাঝে আহিয়া মোর সৌসুমারা মা মোর বেগুনি আহিয়া মোরে ইয়াম্পা আঙকরানি আঙকরতারা, এহান কিহান অইতইতা, এহান কিহান অইতইতা। মি যেহানি হারপাউরি, মোর বুদ্ধিত বা মোর চিন্তাহানে যেহান হাই বুলিয়া খালকরুরি, মি উহান এপে মাঝে মাতুরি, তানু হবা পেইতারা, হবা না পেইতারা, হাইহান বুলতারা, বা তানু হবা পেইলে তে হাইহান হবা আছে বুলিয়া মাততাই। তো উহানতে নিজর কথা, যেতাও হোক, তো মি উহান করানির হৎনালো, মি এপে মাঝে নিক্কা দিন আহুরি, আজিও আহাসু, আজিও এবাকা পেয়া আগু নাইও, সিহা আজি মোরতা মাতে নোয়ারতু, কিহান কারণহান, আসলে এহান কারণহান অইতই। নাও আহুরি হানতে তানু হারে না পেইতাই, মি 4:30টাতে বহুরি করে, মি কাম এহান করুরি। আজি কিন্তু অসময়হান অসে মোর কাছে, উপায় নেই, মি আজি মানে ও সময়হানাত না করি এহানাত করানিকা আহিলু। তো যেতাও, কিহান অইতই মাতে নোয়ারতু, আজিকার যেহান লাইভহান, কিয়া বুলে এবাকা পেয়া দুগো তিনগো আইয়া মোরে চেয়া গেছিগা, তো এবাকাও ইয়াম মানু নাও আহাসি। উহানেতে কিহান অইতই মাতে নোয়ারতু, কিন্তু মি বহেসু বা পাশে আসু তোমার কাছে, আহিয়া ইয়ো দিলে মি হারৌ অইতু, খানি সময় বহিয়া আমি আমার ঠারহান টটরানি পারতাঙাই। আর যদি উহান, তুমি যদি উতারে মি লাইভহান লম করেই বেলতু, কিয়া বুললে, এসাদে অইলেতে আর আকখুলুগে মি কতিহান টটরিয়া থাইতুতা। উহানর কাতে মি চেংকেহানর কতিহান সময় বহে পারুরি। কিয়া বুললে লাইভ করতে উগদেত্ত, তানু আহান মাতলে, মি আহান মাতলে, মাঝে লাইভহান করতে নুঙেই অর, কুঙ্গো আসো মাতে নোয়ারতু, আহিয়া ইয়ো দিলে বা আঙকরলে মি জবর হারৌ অইতু। মি হাদি হাদিত টপিক আকো এহানলো আহুরি, তুলনা না করিও, বা উসাদে করিয়া যেমন টপিক আকহান মি মাতুরি, আমি আমার সৌসুমারারে যেবাকা আগরলো তুলনা করিয়া সহযোগ হিনপিতারা। আর এক কথাহান মোরতা, এহান আসলে সামাজিক সমস্যা নিয়ামপা আছে। আমার গাঙ্গরে হুদ্দা নাগই, হাবি পেতেও আছে এহান সামাজিক সমস্যা। আহান কথাই মোরে জবরে আহিন করের। এহান আজি মি খানি মাতিং। উহান অইলতাই যে আমি যে সব সময় গালানি, করানি, শাক্তি করে মাতানির যে আমার প্রবণতাহান আছে, মানুর লগে যেমন থক করে মাতে বেলানি, এহান কিতা ইয়া অইলতা, আগরে আগই মাতানি, এহানে সমাজহান জবর শক্তি করের বুলে মি খালকরুরি। মানু নাই, আহান অইলেতে মাতানিতে মাতিয়ার হাই। ওগো এহান না করলতা, এগো এহান না করলতা, এগো এসাদে করানি থকসিল, তানু কতিহান না পেইতারাতা বুলিয়া। কিন্তু আমি যেতা মাতিয়ার মানু এতা, ওগো এহান না করলো, এগো এহান না করলো, এসাদে কিয়া অইতইতা বুলিয়া যেতাই মাতিয়ার, মি খালকরুরিতা ও মানুতা কতিহান শুদ্ধ মানু। তানু যে মানুরে মাত্তারা, এহান না করলা, ওসাদে অইল, এসাদে অইল বুলিয়া যে আমি মাতিয়ার, গালিয়ার, করিয়ার, তানুতে কতিহান শুদ্ধতা। হানতে মানুতে নাগইতাতে করিয়ারি, মানুর হারপানিহান হাবিরতা সমান নেই, ওহানেতে খানি মানি নাগইতা, মোর মতে নাগইতা, তার মতে নাগইতা, তেইর মতে নাগইতা, ওসাদে অর। এসাদে অইলে, যেবাকা নাগইতা অর বুলিয়া আমি খালকরিয়ার, উবাকা আমি থক গালা বেলিয়ার। তি করসতা নাসে বুলিয়া গালা বেলতাঙাই। গালা বেললে কিহান অইতইতা, ওহানর ফলহান কিহান অরতা? আমি যেবাকা গালিয়ার, উবাকা যেগই নাগইতইতা, মোর কথাহান ওহান। তোর এহান নাসে, তি এহান করসতে এহান নাসে। মারে বেলতৌ, দিতৌ, করতৌ বুলিয়া মাতলে, যেগরে আমি মাতলাং, ওগই হিকতইতা কথাহান। কুনহানতে অসে? ও কথাহান আমি নৌ মাতলাং, ইমে তোর এহান নাসে বুললাং। এসাদে করানি থকসেতা বুললাং, এহান করলাং, নাগইহানিতে মাতলাং। কিন্তু এহান না করিয়া, উসাদে অইলে কিহান অইতইতা, উসাদে অইলে, যেগরে মাতিয়ার, ও মানুগো, যেগই মাতের, ও মানুগর কাদাত কোনোদিনই নাহিতই। কাদাত চুপ করেই নাহিতই, কোনো কথা হুনানি নাহিতই। কিয়া বুললে, ও শৌগো হুরকাং শৌগো নাগই। যেবাকা গালিলাং, এবাকা বারো হবাই। ওসাদে নাগই। হুরকাং শৌ অইলে সরল অইতারাতাই, সরল অইলে তানু এবাকা গালিলেউ খানি পর বিসাইয়া, তাই অইচে বুলতাই, ওহান মাততাই। কিন্তু ডাঙর মানু আকতারে থক করে এসাদে মাতে বেললে, ও মানুগো আইয়া মোর কথাহান হুনতইতা। এরে কথাতা আমি খালকরানি থক। আর আমি যে দুগই তিনগই তিলিয়া কথাহান মাতলাং, উগো এসাদে হে বুলিয়া মাতিয়ার। কিন্তু ওহানে কারতা লাভ অরতা? আর হাই হইতিলে ইয়ার দিলাং। ওহানাত কিহান অইতইতা, ওহানাত তো আমি শিক্ষা নিজে পেয়া, আমি নিজে এহান করানি থক নাসে এহান শিক্ষাহান পেইলাং। কিন্তু যেগর নাঙে মাতলাং, উগই নাকয়হান করেসে হে বুলে যেগর নাঙে মাতলাং, উগরতা কোনো শিক্ষা অইতইতা? উগরতা তো কোনো শিক্ষা নাইতই। হানতে কিহান করানি থক? আমি যেহান নুঙি না পেয়ার কথাহান, এহান এসাদে না করিস, এসাদে করানি থক নেই। ওহান আমি ডাঙর মানু আগরে কিসা মাততাঙাইতা? ডাঙর মানু আগরে হুনানির মতো করিয়া মাত। ওহান হুনক বুলিয়া মাততাঙাইতা। আর হুনক বুলিয়া মাততে তে আমি তে গালিয়া না মাততাঙাই। গালিয়া মাতলে তে নাও হুনতাই। এহান ডাঙর সমস্যাহান এবাকা, এহান সমস্যার ভিতরে আহান সমস্যা। আমি থক্ক গালিতাঙাই, থক্ক শাক্তি করে মাততাঙাই। উসাদে অইলে আগর লগে আগর সম্পর্কহান চুপ করে হবা নার। আর চুপ করে হবা নাইলে আমার লাগালাগি, গালাগালি, মারামারি, এতা জবর অইতই। এতা জবর অইলে গরগত শান্তিহান নেইতই। গরগ বা যেবেতু শান্তিহান যদি নার, উতাইলে তে কোনো কাম হবাইয়া না অইতই। এহানে কথাহান, ওহানেতে এহান খানি খালকরি, এ কথাহানি মি মাতুরি। ইমাগো, ইমা বরুণ আহিলে, হমা জানিলু তরে। হাই, আবকচা বানা নুংশি বরুণ, তি হবাই আসত? মি তার মানে, মিতে 4:30টাতে আহুরিগ নাই, আজি খানি অসুখ নাই। তো, পিতা হানির পিছে আজি মি খানি টায়ার্ড আছিলু। ওহানে মি খানি খালকরলু না, এবাকা নাও আহিং, মি খানি রেস্ট করিং, করিয়া খানি পিছেদে আহিং। ওহানর কাতে অসুবিধাহান অইলতা মোরতা। ওহানে মি খানি দিলিয়া আছু বরুণ। তি হবাই আছত? আজি জিমে গেছিলেগা? হাই, হবাই আছু। মি তরতা হাবি হবা। হাই, মোরতা হাবি হবা। কিতাও নেই, খানি মোরতা আজি উল্টা পুল্টা অইল। 4:30 5টা যেহান আহুরি। আজি মোরতা একদম উল্টা অইল। আজি একদম দিলিয়া আহাছু, 7টা বাজিয়া গেলগা। মি যেবাকা আহাছু। তো, মোর আসলে ইউটিউবে সময়হান খুব হারপিতারা তানু। সময়হানাত এবার লাইভ করিরুহান হারপিতারা, তো উসাদে ইয়া মোরতা আজি খানি হিনসে। তো মাত, তোরতা আজি জিম লম বুলতা, জিম। হাই, আজি মি বিহানে গেছিলুগা। ও, আচ্ছা, আজি তি বিহানে গেছিলেগা। High, high. ও, বিহানেও করর। বিহানে নাইলে মাদানে, নাকি? আখরুম। হাই, আচ্ছা। ওই করানি লাগে। বিয়ানে মাদানে সেন্দা। ও, আচ্ছা। ও, আচ্ছা। বিয়ানেও জানাইয়া করে, মাদানেও বা সেন্দা তাক। আচ্ছা। হাই। গারিগো ফিট ইয়া থার না? জিম করলে, মানে বা করতারা হাবি জিম। তো সেন্দাকার খানা খেলে? সেন্দাকার খানা খেলে? খেইলু, তিতে, মিও খেইলু। মিও খেয়া পিছে বহেছু। বিয়ানে me morning walk করুরি, বিয়ানে। আর বিয়ানে যদি সময় না পাউরি, সেন্দাতেও করুরি মর্নিং ওয়াক। 4:30টার মধ্যে মোরতা লমল, 4:30টাত্ত মি লাইভ করুরি, 6টার ভিতরে লমা পড়েরগা। তো তার পিছেদে মি সেন্দাত মর্নিং, মানে ওয়াক আহান করুরি আর কি। আর বিয়ানে খানি করুরি। আজি সেন্দাত না করেছু, আজি সেন্দাত বইলু আনতে। বিয়ানে বহুরি, বিয়ানে করুরি আর কি, ওয়াকহান। তো আসলে মর্নিং ওয়াকহান বা ইভিনিং ওয়াক করলে হবা, গারিগো ফিট ইয়া থার, গারিগো ফ্রি লাগে, হবা লাগে। আমার হেলদি মা। আচ্ছা, না, না, হেলদি নাগই রে। তো হেলদি থানার চেষ্টা করানি নাই। কিয়া বুললে দিন দিন বয়স অয়া আহের, বয়স অইলে সমস্যাও থার গারির নিজর। মানে নর্মাল যেহান লাইফহান উহানাত্ত খানি এদিক সেদিক অইলে খানি হিন অর বয়স অইলে। এমনি কিত্তাও নেই, শৌর কাজে কিত্তাও নেই। আর আমারতাতে এবাকা একদম নিয়মে থানা, নিয়মে খানা পিনা, উল্টা পুল্টা খেইলে খানি সমস্যা অর। কালি রাতি খানি ঢিল অছিল আমারতা, গুঞ্জিতে গুঞ্জিতে। কালি মানু আহাছিলা নিয়ামপা। 20-25গো মানু আহাছিলা। টোটাল 22-23গো ইতে মানু আহাছিলা। আহিয়া বিভিন্ন টপিকলো আলোচনা অর। কালি মিত্রতা, বন্ধুত্বলো আলোচনা অর। হবা লাগের, হাবিয়ে নিজর নিজর অভিজ্ঞতা মাততারা, শেয়ার করতারা। আকপুর মাঝে বইয়া য়ারিতা দিতারা। যে বহুত হবা লাগের। আর লাইক মাইন্ডেড মানু বইতারা, আইতারা। তো খানি শৌ, তোমার দেখি শৌ আইতারা। আর ডাঙর মানু আইতারা, সাথে আর কি। আহিয়া বহিয়া, সেন্দাহানাত খানি য়ারি পুরি দিয়া, তার সাথে। তো হবা লাগের সাথে, মানে সময় আকেহান হাবি তিলিয়া। সাথে। তো মাত, তোর য়ারি মাত। আজি কিতা, আজি তোরতা হিকানি না আছে কিতাও? বরুণ? হাবি সময় উসাদে তুমি বহরাই। হাবি সময় মানে মাসে আক্রুম। মানে মিটিংর কা হাই, মাহানাত আক্রুম। মাহানাত আক্রুম, সাথে বইয়ার। বিভিন্ন অর্গানাইজেশনস আছে। ভারত বিকাশ পরিষদ আছে, এহান আহান। তো কিসাদে করিয়া নিজরে মানে হবা, হায়। তার মানে এসাদে কথাহান এসাদে বরুণ, যেমন আজিকালিকার মানু বা হাবি মানুই প্রায়, যেমন এসাদে খালকরতারা নাই, মোরতা গাড়ি নেই, গাড়ি লনা, মোরতা হবা গর আগো করানি, মোরতা এহান করানি, হবা চাকরি আহান করানি, মোরতা হবা ড্রেস করানি, মি হবা ইয়া থানি, বা ও তানুর তাতে হবা ডাঙর টিভি আহান লইলা, আমিও টিভি আহান লই, বা তানুর গরগতে দুই মহলা করলা, পাঁচ মহলা করলা, আমি আরাকখানি গজে করি। আমারতা যেবাকাও আমি খালকরিয়ারতা কিতা, ও মানুরতা করলা, বা আমি এ বস্তুহান লই, এহান। What is that? আসলে ঔহান আমি, আমার চিন্তাহানরে আমি খালি বাহ্যিক যেহান সম্পদ, বাহ্যিক যেহান, মানে, য়ারি, এতালই আমি ব্যস্ত ইয়া থায়ার। একেবারে হাইহান। তো আমি যেবাকাও আমি আমার মানু তাক যে, ও তানুরতা হব্বা চাকরিহান পেইলা, তিতে কিতা করলে, তানুরতা সাদে হবাসি, পয়সালাসি, আমারতাদে কিতা ইলতা। যেবাকাও আমি, মানে, আমার জার্নিহান কিসাদে আউটওয়ার্ড জার্নি। ওকে, আমি মানে যেবাকাও খালকরিয়ার ঔহান অইল, এহান অইল, এহান অইল। হারপেইলে তা, তো আমি ঔহানতে মানুর ধর্মহান নাই, ঔহানতে করতাঙাই। আমি হাবি সময় উতারে খালকরিয়া থায়ার, হাই। তো এসাদে যেবাকাও, যে উগরতা ঔহান অইল, এগরতা এহান অইল, এগরতা এসাদে অইল। যেবাকাও আমি মানে উতাই চিন্তা করিয়া থায়ার। ওকে, তো খানি মানি, কিন্তু যেবাকাও যদি উসাদে করিয়ার, তার তাতে এত কোটি টাকা আছে, মোরতাও এত লাখ অক, এত কোটি অক, মোরতাও আরো অক, যেবাকাও আমি অন্য চিন্তালো করিয়া থায়ার। তো আমি ঔহানর বিপরীতে আমি চেষ্টাহান করানি, মি হবা, কতিহান হবা মানু আগো। মি কতিহান হবা কাম করুরি। মি নিজর হবার কা, মোর ফ্যামিলির হবার কা, মি কিতা করুরি। মেন্টালি বা সাইকোলজিক্যালি বা আমি ভিতরেত্ত আমি কতিহান হবা। মোর যেহান চাকরিহান পাসু, ঔহানাত মি কতিহান হবা কাম করুরি। কতিহান অনেস্টলি মি ঔহানরে কাম করুরি। ইমা এক এহান, হাইহান, হাইরারিহান করুরি, হাই, শেয়ার করুরি, high, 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 ঔহানেই। তো আমি ভিতরেত্ত আমি কতি হবা। How much I'm responsible to my society, to my family, to other people. এরে কথাতা খালকরানি যে মি কতিহান হবাসু। মানুরে যেমন উগো উসাদে করিরি, উগো উসাদে করিরি, এগো হবা নাসে, উগো হবাসে, always we are busy in that. এহান যেবাকাও আমি হুদ্দাই মানুরতা দেহিয়ার, উগোই উহান করেসে, এগোই এহান করেসে। It's very important, Varun. তো আমি যেবাকা উসাদে করিয়া কথা খালকরিয়ার। কিন্তু এহান না খালকরিয়ার যে মি কতিহান হবাসু। মি কিহান হবাহান কাম করুরি। মি মানুর কাজে কিহান করুরি। কে তো এহান অইলতাই মোরে নিজরে চানা, মোর নিজর ভিতরগরে হংকরানি। মি নিজরে হবা করে হবা মানু আগো অনার চেষ্টা করানি। That is অন্তর্যাত্রা। হুদ্দা বাহিরেদে নাগই। যেমন তানুরতা ঔহান করলা, তানুরতা ঔহান করলা, তানুরতা ঔহান করলা। আমি আমারে নিজেরে আমি চেক। অন্তর্যাত্রা। বহুত হবা আর কি, চিন্তাহান নিয়ামপা হবা। তো কালিকার আছিলহান এসাদে, কালিকার টপিকহান আছিলতা, how to be a good friend. Me আগ অইয়া আসিলুগো। বাট মনে মনে তোর ভিডিওহান বাসিয়া আসিলু। মানে, তি কুম্বাকা আহিতেই বুলিয়া, you do have great magic in your words. এবাকা মোরতা জবর লাইট আর হবা লাগেসে। আচ্ছা, ইয়াম্পা ধন্যবাদ বরুণরে। এরে কথা এতা খালকরানি বাবা। তিতে মোরে ইমা বুলিয়া ডাহর, ওহানেতে মি তোরে মোর নিজর পুতকগর সাদে খালকরিয়া মাতুরিতা, এসাদে কথাতা খালকরানি। এ কথাতা খালকরানি, খালকরিয়া নিজরে একদম হবা মানু আগ হংকরানির চেষ্টা করানি। আর হাবিত্ত ডাঙর কথাহান কিহান যে, কুঙ্গই মোরে কিতা বুল্লা, মোরে হবা বুল্লা, না শাক্তি বুল্লা, ওহানলো নিয়াম না খালকরানি। কিয়া বুললে, চা, আমি as a human being, we want that. মাহান করলু ধর, high, I do feel like you are as close as my মা। হাই, হাই, ওহানে কথাহান। ওহানকাই মি তোরে নিজর মাতুরিতা, খালকরিয়াই মাতুরিতা। যে মি কাম আহান করলু। কাম আহান করলে মি খালকরতৌ ইস মোর ইমাই মোরে হবা বুলক, মোর বাবাই মোরে হবা বুলক। মোর লগে যেতাই আসি, তানু মোরে হবা বুলকা। এহান খালকরিয়া না, it's very natural. যে কাম আহান করলে বা আমি করিয়ার এতা যেমন, মোরে হবা বুলকা। এহান আমি হাবিয়ে খালকরিয়ার। কারণ তি চেইস বরুণ, হাবি সেন্দা মি তোর কাজে বাসেয়া থাউরি কুম্বাকা লাইভে জয়েন অনা। High, high. High, ধন্যবাদ। ওহানকা মি আহুরি লাইভ করুরি তোমার কাজে বুলিয়া। তো হবা লাগের মিও এ কথাতা মাতিয়া। অ্যাকচুয়ালি মি সাদে, আগত্তই মি সাদে কথা খালকরলু। তো এবাকাতে ম্যাচিওর মানু আগ মি, ওহানেতে মোরতা চিন্তাও তার, পইলাত্ত মানে নিজরে আমি হংকরিক আগে। মানুরে মাতানির আগে আমি নিজরে হংকরিক। হাই, এহানো কথাহান, কিন্তু নিজরে হংকরিক বুলিয়া মি মাতুরিহান য়ারিহান যে, মি কাম আহান করলে মোরে হবা বুলকা, মি করুরিহান বরুণে মোরে হবা বুলক। ওকে, বা বরুণে কাম আহান করলে মোরে ইমাই হবা বুলক। মোর দাদাই হবা বুলক, মোরে বাবাই হবা বুলক। এহান আমি খালকরিয়ার এহান হাবিয়ে। এহান হাবিয়ে খালকরিয়ার। এবাকা চা খালকর, তোরে যদি হবা না বুললা, তোরে যদি তি কাম আহান করলে, তোরে হবা না বুললা, যে কোনো কারণেই হোক। ওকে? তোরে হবা না বুললা। এ, বরুণে করেছেহান হবা নাসে বুললা, হবা না বুললা, বা কিত্তাও না মাতলা, হবা নাসেও না বুললা, হবাও না বুললা। উপেত তি কিতা ইতই, তোরতা কিতা ইতই? তোরতা হবা না লাগতই। হে, মি কতি হিনপেয়া কাম আহান করলু, মোরে কুঙ্গইও হবা না বুলতারা, বা মোরতা একদম কামহান করানি নাহিল। এহানও স্বাভাবিক কথা। কিন্তু এহানাত তি বা কিতা করতেই চা। মি কাম আহান করুরিতে হবাহান হারপেয়া। যেমন লাইভ করুরি। I am doing my live daily at one time. হ্যাঁ, এহান করুরি। এবাকা মানু, যেমন মি বাসাউরি, বরুণ আহিতই, মহিমা আহিতই, ধর তপতি আহিতই, সাগর আহিতই, এসাদে প্রদীপ আহিতই, এসাদে মোর লগে যেতাই কাম করতারা আহিতারা। হ্যাঁ, আনন্দধারা আহিতই, এসাদে নিয়ামপা মানু আহিতারা, আয়া করতারা, মানে কথা গুজরতারা। তো যেমন ধর, তানু নাহিলা, বা আগ দুগো আহিলা, আর আগ দুগো নাহিলা। তো ওহানে খানি মোরতা নুঙেইহান না লাগতই, কিন্তু মিতে এহান হবাহান বুলিয়া করুরিহান নাই। হারপেইলে, মি এর কাম এহান হবাহান বুলিয়া করুরি, তো মি এহান করতৌ নিক্কা দিন। আর তি যদি তোর কাম আহান হবাহান বুলিয়া হবা উদ্দেশ্যহানলো করর, উতালে কিন্তু আকদিন না আকদিন মানে তোরে হবা পেইতাই। ওহান, মানে ভিতরেত্ত তি যদি হারপাসত, এহান হবা কাম আহান মি করিং। করলে খানি হবা ইতই বুলিয়া যদি তি ভিতরেত্ত যদি হারপাসত, তোরে যদি অন্তরগত তোর নিজের যদি বিশ্বাসহান থসত, উতালে এ কাম এহান করলে আকদিন না আকদিন তে তোরে হবা পেইতাই। বা আকদিন না আকদিন তে তোরে মানুয়ে পাং করতাই বা, কিয়া বুললে কাম আহান করলে ওহান আখুলাগই করানি নৌয়া করের কাম আকতা। যেমন হাবিয়ে তিলইয়া করানি, উসাদে কামও আছে। তো এরে মি করুরি কাম এহান, এহান হুদ্দা মি আখুলিগর কামহান নাগই। এহান হাবিয়ে তিলইয়া করানির কামহান। তো আজি আগই, আজি না করলেও কালিতে কিন্তু আকদিন হারপেইতাই বা হবা ইতই। এরে আশাহানলো মি করুরি, এরে যে উহান কিহান, what is that? এহান নিজরগো যে বিশ্বাস, নিজরে মানে হারপেয়া, হবা পেয়া, এহান হাইহান, এহান করতৌগো বুলিয়া করানি। অনার পেলে তি উহানাত সাপোর্ট পা, না পা, তরে হবা বুলকা, হবা নেই বুলকা, যেতাও মাতকা, তি তে হারপাসত নাই, এহান হবাহান বুলিয়া। উহানে হবা কামুতা সারা জীবন করিয়া যানি। এহান এরে সাদে চিন্তাতা আমি যদি করিয়ার, উতাইলে হারপেলে তা বরুণ, এসারে যদি আমি করিয়ার, উতাইলে মানুর ভিতরে কৌলি নেই অইতই, লাগানি নেই অইতই। কথাহান হারপেলে, আর এবাকা হাবিত্ত ডাঙর সমস্যাহান কিহান, মানুর ভিতরে কনফ্লিক্ট। তোর আশাহান সফল হোক। হায়, হায়। হায়, মি এহান খালকরুরি যে বিষ্ণুপ্রিয়া মণিপুরী ঠার এহান হাবিয়ে হারপাকা। এহান মি খালকরুরি। তপতিও আহিলি, বরুণ, তপতির কথা মাততে তপতিও আহিলি। হমা জেঠি, হাই মা, হারপাসু। তো এহান মোর আশাহান, তো মি আখুলিগো ইতিহান নাগই উহান। তা হাবিয়ে তিলিয়া করতাঙাইহান। কিন্তু এবাকা দর, কতদিন আহান কাম এহান করলু। কতদিন আহান কাম করিয়া দেখলু যে না, আমার ঠিক নৌ আহিতারা মানু, মোর এপেইত মানু নিয়াম নৌ আহিতারা। মি বেলা দিং। মানুর লাইভেতে নিয়ামপা মানু আহিতারা নাই। মোর এপেইত নিয়াম মানু নৌ আহিতারা, সিলেক্টিভ মানু কতগো আহিতারা। আয়া তানু চেইতারা, করতারা, মোর লগে কথা গুজরতারা। তো মি যদি খালকরুরি যে, হে, মোর এপেইত মানু নৌ আহিতারা, মি নাও করুরি যা, বেলা দিং। তো উহানে কিহান কানা অইতই মাত। উহানে কিত্তান কানা নাইতই। তো মি হারপাসু, না, মোর কাম এহান করানি থক, হবা কাম আহান মি করুরি বুলিয়া মি খালকরুরি, উহানে তে মি নিকাদিন করতৌ। তো এরে যে আত্মবিশ্বাস, what is that? That is inward journey. I have that belief, মানে, ইন মাইসেলফ, মোর গজেই বর্তা বিলিফ উহান থানা লাগতই, আত্মবিশ্বাস উহান থানা লাগতই। মুই কিহান কামহান করুরি, মোরে নিজে চিনানি লাগতই যে মি এগো কিহান করুরিগো, মোর কাম এহান হবাহান না হবা নেই। That is inward journey. জেঠি মেসেজ চেইলে তা, হাই, চেইলু। চেইলু তপতি, তোর মেসেজহান চেইলু, তি ফটোহান দেসত, মি তপতি বিলাই করেসত, মি চেইলু। তপতি দিদি, তোর দীঘল আয়ু আছে, ইমা জাস্ট তোর কথা মাতেছে। হাই। তপতি বরুণর কথা হুনলে, মি খানি পর আগে মাতুরি তাও তপতি আহিরি, বরুণ আহেরে, কথা মাতে তি আহে পড়লেগা। উহানে মাতে তা, তোর তা দীঘল আয়ু আছে। তপতি দিদি, তোর দীঘল আয়ু আছে, ইমা জাস্ট তোর কথা মাতেছে। হাই। বরুণে মোরে ইমা বুলিয়া ডাহের, উহানর কাই মাতেছে তা, ইমাই জাস্ট তোর কথা মাতেছে। হাই। মি তোর ইহান চেইলু, তোর যেহান মেসেজহান মি দেখলু, হবা লাগিল। মি তোর ফোনহান নাম্বারহান পেইলু। তি মোরে তোর এড্রেসহান দিয়া দিস, মি তোর লেরিকহান দিয়া পেঠেই দিতৌ উপেত। হ্যাঁ। তো, এহান অইলতা য়ারিহান বরুণ, উহানেই ইনওয়ার্ড জার্নি। নিজরে হারপানি, আর নিজর কামহান, যতহান তি হারপাসত, অনেস্টলি করানি। উহান অইলে কিতা অইতইতা, অ্যাকচুয়ালি, হবা কামহান করানি, অনেস্টলি যদি করর, তাহলে কিহান অইতইতা, me, it's my belief that ভগবানে কিন্তু তোরেই হবা পেইতই। মি ভগবান বিশ্বাস করুরি মানু আগো। উহানে মোর চিন্তা অনুসারে করে মাতুরিতা। উতাইলে কিহান অইতই, ভগবানে তোরে হবা পেইতই। মি এহান খালকরুরি। ওকে? মানুয়ে হবা পাকা, হবা না পাকা, কিন্তু মোর যেহান কামহান, মি যেহান হবা পেয়া করুরি কাম এহান। এহান যদি মি করুরি, তাহলে মোর বুলে ভগবান আছে, উগই মোরে হবা পেইতই, মোরে হারপেইতই, তাতে মোরে দেহের। মানুয়ে নাও দেখতারা কিন্তু বরুণ। মানুয়ে তি হবা নেইর কাম করলেও মানুয়ে নাও দেখতারা। কিন্তু আগইতে দেহের, কুংগো উগো, মি যেগরে বিশ্বাস করুরি, ও ভগবান উগই কিন্তু তোরে চেয়া থার। তো উহান বিশ্বাস করিয়া কাম উতা যেবাকাও হবা কাম করানি। মানুরে ঠকানিতে বাদেই দে। মানুরে ঠকানি হানতে তি মানু ঠকানি পারতে, কিন্তু ভগবানরে তি ঠকা নুয়ারতে। তো ঔ চিন্তাহান যেবাকাউ থানি, উতাইলে না বরুণ মানু আগো একদম সেং মানু আগো, হবা মানু আগো। মানে, in real sense, he will be a good man, good human being. ঔহান কথা, that is inward journey. ওকে? তো এসাদে মানে বৈঠক আহান আমারতা ঔতা, এহান কালিও আছিল। কালিও আছিল যেমন how to be a good friend, এহানর গজে। যে কিসাদে হবা বন্ধু আগো, কিসাদে হবা মিত্র আগো নি, মিত্রতা, বন্ধুত্বতা। এহানর গজে কালি এপে মাঝে কলেজ আগর ভাইস প্রিন্সিপাল তেই আয়া ঔহান মাতলো। জবর হবা করে মাতলো। তেই পঞ্চতন্ত্রর যে য়ারি আছে, উতাত্ত আনিয়া নিয়া, য়ারিতা দিয়া দিয়া। কিসাদে তানু উপেইত, মানে, উপি মাঝে হুরকাং হুরকাং য়ারি আছে নাই, পঞ্চতন্ত্রত। তো উপেইত্ত আনিয়া নিয়া য়ারিতা দিল। তো তার পিছেদে অন্য মানু যেতা বহেছিলা, তো তানুও ইয়াম্পা শেয়ার করলা নিজর য়ারি, বহুত হবা লাগের আর কি। তো আলোচনা ঔহান। তো এসাদে করিয়া, বরুণ, কাম করানি, বা এসাদে হয় your life. একদম জীবন এহানরে উদযাপন করা, উদযাপন করো। অ্যাকচুয়ালি, নিজর জীবন এহান বড় ইয়াম্পা মূল্যবান জীবন আহান। এহানরে উদযাপন করানি, এহানরে হারৌ অয়া থানি, এহান হবা কাম করলে তি হারৌ অয়া থাইতে। তি যদি মানু আগরকা হবা কাম করর, উতালে তি হারৌ অয়া থাইতে। আর ডেইলি যেহান আমি কাম করিয়ার, খালকর, মি তে মোর সংসার এহানাত করুরি, কাম এহান করুরি, এহান তো মোর সংসারহান নাই। তো always I try, মানে, টু do, মানে, যে কোনো কাম আহান, হবা কাম আহান, একদম হবা করে করানি, হতনা করানি, হবা করিয়া করানির চিন্তালো করানি। একদম হবা অয়া থাইতি, মনহান একদম হবা অয়া থাইতি। হায় হায় জেঠি, মি এপ্রিলে 3 তারিখে গরে যিতৌগাগো, গাঙর এড্রেসগো দিতৌ, ঠিক আছে? গাঙর এড্রেসগো দিস, মি এপেই দিয়া পেঠাইতৌ। কতদিন থাইতে এপেই তি? তো এতালো আলোচনা অর এবাকা, তো হবা লাগে। আর মি তো খুব বিশ্বাস করুরি, আগেত্তই মি বিশ্বাস করুরি। তো এহান যেহান বৈঠকহান, এহান অ্যাকচুয়ালি আমার মানু দুগো তিনগো তিলিয়া করেছি এহান বৈঠকহান। তো ঔহানাত মিও হবা পাউরি, তো মিও থাউরি। আজ কালি আমার ঘরে অইল। তো আরাক আগর ঘরে অইতই। কি মাহানাত আকদিন আমি বইয়ার। তো তি হবা পেলে বরুণ? আহান কথা বরুণ, মি কিন্তু চা, তোর লগে যেবাকা গুজুরিয়া আসু, টটরিয়া আসু, একদম মোর ঠারে টটরাউরি। মাহান, ও, মাহানর কা, হায় দে, হায় দে। ও তাহলে একদম আরামসে গেলে এখান পৌঁছতেগা, কোনো চিন্তা নেই। তুই এড্রেসহান দিস, মি উপেই দিয়া পেঠাইতৌ। বরুণ শৌ এগো তি চিনহত নাই, তপতি? তা এপে আসামিজ শৌগো। আমার ঠারহান চা কতি হবাকো মাতের তা। মাতের পারের। মিতে আসামিজ, আমার ঠারে টটরাউরি তার লগে। আর তা চা হাব্বি কথা তা হারপার। ঔহান দেহিয়া মোরতা হারৌ লাগেছে। হবা লাগেছে। পুরা পারলো, হাই, মি ওহানে খাং লাগে চাউরি তারে। যে তা একদম হবাকো মাতে পারে, মানে মাতানিও পারে, আর হারপার, হাবিহান হারপার। মি যে আমার ঠারে টটরাউরি, তা হাবিহান হারপার। হারপেয়া ওরে আমার ঠারেই মাতের। ওহান কতি হবা লাগেছে, চাচিং। মোরতা ওহানে হারৌ লাগেছে। যেতা হোক, আগ দুগইতে হিকেছি আমার ঠারহান বুলিয়া। তো মি করুরি কাম এহান, তা মোর পিত্ত হিকেছে বুলিয়াই মাতের। তো মি করুরি কাম এহান আগইতে হারপাছে, আগইতে হিকেছে। বা দুগইতে হিকেছি, এসাদে লাগে। আর কো আগ দুগো আছি মানু। তানু রেগুলার নাইতারা, কিন্তু তা রেগুলার আহের আর কি। ওহানে মি হবাকো হারপাউরি তার কথাহান। তো এসাদে করিয়াই আমার ঠারহানরে শাল করানি, শিল করানি, পাল করানি, ঙাল করানি বুলুরি মি, জিংতা করানি। আলটিমেটলি ঠারহান জিংতা করানির চেষ্টা করানি, ওহানে কথাহান। তো মি ট্রান্সলেশন করুরি খানি এবাকা মোর ইউটিউবে। তি দেহেসত নে কি জানে, ভিডিওহান দেসু মি ট্রান্সলেশন করিয়া, যেমন এসাদে question answer, translation answer দে, কোয়েশ্চেন আনসার, ইংরেজি মাতেসু, ইংরেজিত্ত আমার ঠারে আনেসু, আর আনসারহানও ইংরেজি মাতেসু, আমার ঠারে মাতেসু। তো এসাদে ইয়াহান করেসু, মানে question answer episode বুলিয়া মাতেসু। তি ওহান চাইলে চা পারতি মোর পেজ ভিডিও করেসু। তো ওহানাত মি যেমন এসাদে নুকুলিয়া না মাতেসু, ওহানাত ইকরিয়া দেসু আর ভয়েস ওভার দেসু আর কি। মাথতাহানলো মাতেসু। কিন্তু এসাদে মি ভিডিওহান এসাদে না নুকুলেসু। তো ওহান করিয়া চাসু হান, ওহান that is x ওহান। তো ওহান চেইলে তি চা পারুরি জানা মনেইলে। তো ওহান ইলে তানুর আরকো সুবিধা ইতই বুলিয়া মি খালকরুরি। এহান এক্সপেরিমেন্ট আহান। যেতা হিকানে মনেইতারা উতারকা সুবিধা ইতই বুলিয়া মি খালকরুরি ওহানকা উসাদে করেসু হান। আমার কাজেও হবা, আমার মানু চা পাররাই, কিয়া বুললে, ওহানাত ইংরেজি ঠারহানতে, ইংরেজি ওহান তুমি হিকে পাররাই। যেতাই মানে খালকররাই যে মোরতা ইংরেজিহান খানি দুর্বল আছে বুলিয়া। তাহলে আমার ঠারহানতে তুমি পাররাই। আমার ঠারহানর লগে ইংরেজিহানও ঠারহানতে, যেতাই ইংরেজি হিকানি মনারাই, উতাই ইংরেজিও হিকানি পারতাই। আর যেতাই ইংরেজি হারপাসে, উতাই আমার ঠারহান হিকানিহান পারতাই। তো দোয়ানি হবার, ওহানাত আমি ইংরেজি আর আসামি ঠারহান, বিষ্ণুপ্রিয়া মণিপুরী ঠারহান, ওসাদে ট্রান্সলেশন করে করে, কোয়েশ্চেন আনসার করে করে মি করেসু। ওহান ওসাদে করলে হবা অইতই নাইতই মাতে নুয়ারতৌ, মানে মি এহান পইলা করেসু হান, মি দেহেসু, হাই, তি দেহেসত। তো যেতা হোক, ওহান মি পইলা করেসু হান, তো আগেকার মোর যেতা হিকাসু, উতা কিন্তু মি এসাদে নিজে ভিডিও করিয়া, নিজে মানে মাতেসু, উসাদে করিয়া আহাসু, মাতেসু, মাতে উসাদে হিকাসু। তো এহান বারো, এহান নুয়াহান করেসু হান, মানে লিখান আস্তাহান ঠারহানতে, এহান আরকো হবা ইতই বুলিয়া মি খালকরুরি। তো চেং, এহানও উসাদে আক্রম দিক্রম করিয়া চেং, কতিহান অর নার। ওহানে আর কি কাম উতা এসাদে করিয়া করুরি খানি খানি। যে আলটিমেটলি কথাহান ইলতাই যেমন আমার ঠারহান, যত পারি আমার ঠারহান আমি সিল করিক, শাল করিক, এহানে কথাহান। তো মাতে নুয়ারতৌ, মিও কতদিন করতৌ, যতদিন আসু করতৌ, বা উসাদে খালকরুরি। ইমা, আহান প্রশ্ন আংকরানি মনাউরি তরে। দেখলে তা, তপতি কতি হবাকো মাতের তা? বরুণে। ইমা, আহান প্রশ্ন আংকরানি মনাউরি তরে। মাতিং, বরুণ। কতি হবাকো মাতের চা তা? মানে, ইয়াম্পা ক্রেডিট বরুণরতা। ইয়াম্পা জানের আর কি। হায়। বহুত হবা লাগের, তার সাথে মাতেছে। মাত, প্রশ্নহান কিহান? একদম আমার বিষ্ণুপ্রিয়া মণিপুরী ডেকি টটরার। হাই। চানা, কতি হবাকো মাতের। তা হুদিন দুঃখ পেয়া মরে মাতেরতা। তার মানে আগ দুগো পরিচিত শৌ আছে আমার মানু। তে তাতে বিষ্ণুপ্রিয়াহান হিকেছে হানতে, তাতে আমার মানু বুলিয়া তার লেঙ্কা উতারলো। উপে মাঝে তানু বারো আমার ঠার না টটরে হিন্দি টটরতারা উনি। ওহানে তাও দুঃখ অয়া মাতের। মি তানুর লগে আমার ঠার মানে বিষ্ণুপ্রিয়া গুজুরুরি, তানু বারো না টটরাই না মনেইতারা, হিন্দি টটরতারা বুলি। History of Bishnupriya Manipuri কুঙ্গই আং মাতানি লাগে। আচ্ছা। History of Bishnupriya Manipuri আং করলে কিতা মাতানি লাগে? মানে, you are asking about a writer or what? উহানলো কিত্তাও নেইয়া আসি নাই। হাই, উহান নাই। উহান নাই সমস্যাহান। উহান নাই সমস্যাহান। উহানেই মি মে জাতি এই মে গুজরুরি দা আমার ঠারহান এপেইত। এপেইত ইউটিউব বুলিয়া মানু আমার ঠার না টটরতারা। মানু না হুনতাই, হার না পেইতাই, আমার ঠারহান কুঙগই হার পেইতাই গো। কিয়া টটরতাং বুলিয়া না টটরতারা। মি বারো না, মি এমা আমার ঠারহানি টটরতৌ এপেইত। হার পাকা, হার না পাকা, আমার মানু তা হার পেইতাই নাই। বা যেগই যেগই মনেইতারা উতাইতে হিকানি পারতাই নাই। এই মে হানলো লাগেসুহান। তে চেইক কিহানর কতদিন পারুরি করানি, আগুইয়া যানা। হানি কথা। হাই। বরুণ, প্রশ্নহান মি হার না পেইলু। এহান কিহান হিস্ট্রি অফ বিষ্ণুপ্রিয়া মণিপুরী কুঙ্গ আং করলে কিতা মাতানি লাগের? মানে কি, হিস্ট্রিহান কিহান বুলি আং করানি, মানে মাতানি নাকি? Yeah, we have history. Everybody, every, মানে হাবি ইয়রতাওতে হিস্ট্রি আছে নাই, জাতরতাওতে আছে নাই। মানে কুম্বাকাতে বিষ্ণুপ্রিয়া মণিপুরী মানুয়ে মাত্তারা এরে হিস্ট্রিহান মানে। বিষ্ণুপ্রিয়া মণিপুরীর, মানে কুম্বাকাত্ত আসি উহান। অ্যাকচুয়ালি, এহান মানে রিসার্চর টপিক আহান। এহানলো রিসার্চও করতারা, করিয়াও আছে। তো আমার ইয়েহান আছে তা, বিশ্বাস আহান আছে তা, আমি মহাভারতর যুগেত্ত আমি আসি মণিপুরে। কিয়া বুললে, আমার তা এহান বিশ্বাসহান যে বভ্রুবাহন, তিতে হারপাসত নাই, চিত্রাঙ্গদা, অর্জুনর পুতক, চিত্রাঙ্গদা আর অর্জুনর পুতক বভ্রুবাহন। তো আমি উপেইত বভ্রুবাহনর বংশধর বুলি আমি খালকরিয়ার, মাতিয়ার। আর এহানতে আর কথাহান নাই যে মহাভারত উহানেইতে কতিহান এহান মানে এহান তো আমার ইয়েহান নাই। এহান আমার হিস্ট্রি লেরিক আহান। এহান কতিহান হাইহান। মহাভারত যুগর যে কৃষ্ণগো বা পঞ্চপাণ্ডব, এতা কতি হাই মানু না, এতা এমনি কল্পনা। এহানও কথাহান নাই। তো যেহানও হোক, এহান আমার তা বিশ্বাস আহান যে আমি ও যুগেত্ত আমি আসি। এহান আমার তা বিশ্বাসহান। তো আর আমি আমার ঠার এহান, উহানক আমার বিষ্ণুপ্রিয়া মণিপুরী ঠারহান, তি এহান খালকরিস বরুণ, আমি মণিপুরী বুলিয়া মাতিয়ার because we are from Manipur. আমি originally we are from Manipur. উহানকা আমি মণিপুরী শব্দ। তো, কিন্তু আমার বুলিয়া আসি, মেইতেই। মেইতেই তা, উহান, এবাকার যেতা আছে, তানুর লগে আমার তা মান্না নেই, সমান নেই। তানুর ল্যাঙ্গুয়েজহান আলাদা, আমার ল্যাঙ্গুয়েজহান আলাদা। ওকে, তো উহানকা আমার এহান Indo Aryan language বুলিয়া মাতিয়ার। তো because our language's origin is Sanskrit. সংস্কৃতহানতে আমার উহানকা বিষ্ণুপ্রিয়া মণিপুরী ঠার, আসামিজ ঠার, বাংলা, এতা তিলরতা কিয়া? বিকজ আমার অরিজিনহান ইলতাই, আমার ল্যাঙ্গুয়েজর অরিজিনহান ইলতাই সংস্কৃত। Origin is same. তো উহানেতে আমারতা, আমার ভিতরে মানে সিমিলারিটি আছে, তিলাহান আছে। ওকে? তো উহানর কাই আমি এসাদে করিয়া খালকরিয়ার আর কি কথাতা। তো আমারতা হিস্ট্রি অফ মণিপুর আছে, বিভিন্ন রাইটারর লেখা আছে। তপতে কিতা মাতিরি চিং। হাই জেঠি, হিস্ট্রিহান হুনাদে তাও হারপাহাই। আমি কতি ডাঙর মানু, কিন্তু আমি নিজর ডাঙর না মাতিয়ার হাই। ওহানে না করিয়ার হাই। ওহানে কথাহান, আমি আসলে কতি আমার ইয়েহান হবা বা আমি কতি অরিজিনালি উপেত্ত আছিলাং এসাদে। এতা কথা আমি পাকরানি থক, হারপানি থক, এতা প্রচার করানি থক, আমি এসাদেতা বুলিয়া মাতানি থক। আমার পরিচয়হান আমারতা দেনা থক। আমি বারো ওহান না করে লুকিয়া থাইয়ার। আমি আমার ঠার না মাতিয়ার। আমি মানুর ঠার মাতিয়ার। তার মানে কিতা আমি তলইয়ার, তানুর ঠার মাতিয়ার, তলইয়ারগা গিয়া। আমার ঠারহান বেল্লাঙাতে আমারহান হবা নাছে। That's the thing, no? দুই ঠারে অরিজিনর সময়হান সেম থাং। অরিজিনর সময়হানতে অ্যাকচুয়ালি মি মাতে নুয়ারতৌ। সময়হান মাতে নুয়ারতৌ। তানু ইয়ে করতারাতা, মাত্তারাতা, তানু নিয়ামপা আগেত্ত তানু মণিপুরে আছে। মাত্তারাহান বা রিসার্চ চলিয়া আছে এবাকাও। তো, আর আমারকা আছে বরুণ, আমার যেতা হিস্ট্রি বা আমার যেতা মানে একদম আগর অরিজিনাল যেতা বুকস, উতা পুরে বেলাসি। উতা মানে মণিপুরর যেতা রাজা আছিলা, রাজা আগই হাবি পুরিয়া লম করে দেছে। হিস্ট্রিহান নেকরানিকা বুলিয়া। যেমন মুসলিম অ্যাটাক যেবাকা আছে, ওবাকা যেমন ওরে নালন্দা বিশ্ববিদ্যালয়, তার বস্তুতা হাবি পুরে দেছি নাই, ঠিক উসাদে। তো উসাদে করিয়া আমার একদম আমার আগরে আর ইতা আমি কম পেয়ার। কিন্তু কতহান বস্তু এবাকাও আছে, যে ইয়ার আমার ইয়েহান উপেত্ত আরম্ভ আছে, ইয়ামপা আগেত্ত আমি উপেত আছি। মানে মণিপুরেত্ত আছি, বা মণিপুরে আমি আছিলাং। এহানলো আমারতা কেসও আছেগো। সুপ্রিম কোর্ট পেয়া করেছিগো। যে আমি whether we are Manipuris or not। তানু এবাকাও আমারে মাত্তারা যে you are not Manipuris। ওহান মাত্তারা, মেইতেইয়ে মাত্তারা আর কি, মেইতেই, আমার মেইতেই বেগুনিয়ে মাত্তারা। মানে মেইতেইর বিষ্ণুপ্রিয়া মণিপুরী, মানে মেইতেই আর বিষ্ণুপ্রিয়া মণিপুরী, ইয়েস, মেইতেই মণিপুরী, বিষ্ণুপ্রিয়া মণিপুরী, এসাদে মাতিয়ার। তো মেইতেই মাত্তারাতা যে Meitei means Manipuri, Manipuri means Meitei, not Bishnupriya Manipuri, ওকে? তো উসাদে ক্লেশ আহান আছে আমার ভিতরে। তো আমি মাতিয়ারতা, মানে, since we are from Manipur, আমি অরিজিনালি মণিপুরর মানু, ওহানেতে আমি মণিপুরী। এ কথাহান মাতিয়ার। তানু মাত্তারাতা তুমি মণিপুরর মানু নাগই। তুমি, you are Miyang. Miyang মিনস তুমি বাহিরর মানু। ওকে? তো এতালো আমারতা ক্লেশ আছিল। Even supreme court পেয়া আছেগো, বরুণ। আমারতা সুপ্রিম কোর্টে পেয়া এতালো মানে ইয়ে আছে। কিন্তু 2006-এ সুপ্রিম কোর্ট রায় দেছি যে, yes, Bishnupriya Manipuris are from Manipur, originally from Manipur, R they can write Manipuri. ওকে, বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া যে এবাকা হারপেইলু মি, হাই। ফাইটিং ওহান এবাকাও আছেগো যে, মেইতেই মাত্তারা মোর পেতেও কোনো কোনো করে মাতেছিগা কি, আহাসি মাতেছি, যে তুমি মণিপুরী নাগই, তুমি বারো কিয়া মণিপুরী বুলরাইতা। তো ওহানলো মি তর্ক নকরুরি, কিয়া বুললে, উতালো তর্ক করিয়া তানুর লগে, যেগর লগে তর্ক করার দরকার নেই, যেহান হাই ওহানতা হাইহান নাই। তো ওহানেতে মি নাও সৌরি, নাও তর্ক করুরি। তো মি হারপাসু মি কুংগো। ওকে, আচ্ছা, বরুণ, it's a very simple question. When I ask, "Who are you, Varun?" What will be your answer? তোর আনসারহান কিহান অইতই মাতচে? তি মাততেইতা, "I am Varun. I am Assamese. I'm an Assamese boy. I'm from Assam. Who will tell that? তি তোর পরিচয়হান দিতেইগো। ওকে? কুংগোহান। তো মোরে যদি কোনোগই আংকরতারা, "Who are you?" তো মোর পরিচয়হান মি মাততৌ নাই। ওকে? মি মণিপুরীগো, মি অমুকগো, মিহে মাততৌ নাই। তো আমারতা অসেহান কিহান, মি মাতুরিতা মি মণিপুরীগো বুলিয়া, কিন্তু আরাক আকতাই মাততারাতা তি মণিপুরীগো নাগই বুলিয়া। What's that? What's that? মোর পরিচয়হানতে মিহে মাততৌ নাই, মোর নাঙহান, মোর পরিচয়হান, মোর ইহান, মিহে মাততৌ নাই। কথাহান হারপেইলে, তি কুংগো মোর পরিচয়হান মাতেকুরাগো? কথাহান হারপেইলে, that's the thing. মোর পরিচয়হানতে মি মাততৌ, তিতে কিয়া মাতরতা? Who are you? মোর পরিচয়হান দেনার তি কুংগো? কথাহান হারপেইলে তো, এসাদে ক্লেশ আছে আমারতা। তো ঔহান কিত্তাও নেই, ঔহান মাতিয়াও থাকা, বা যেগই যেতা মাতিয়াও থাকা। মি হারপাসু মি কুংগো। হাই। মণিপুর জাগা ঔহান আসলে আমার বিষ্ণুপ্রিয়া মণিপুরী জাগাহান মাততে কি? হাই, ষড়যন্ত্র আসু দেসিতা ঔহান নাগইতা না জেঠি? না হারপেইলু মি। ষড়যন্ত্র আসু। আসু দেসিতা ঔহান নাগইতা না জেঠি? মি হার নাপেইলু কথাহান। হাই, তি মাতুরিহান, পয়লাকারহান হারপেইলু, পিছেকারহান হার নাপেইলু। হারপাসুগো মি, হাই। ঔহানে কথাহান, বরুণ। তো, তি তামকরে পারর, এতালো ক্লেশ আছে, তামকরে পারর, তামকরলে তি হারৌ অইতেই, হবা অইতেই। কারণ এতা কথা আমারতা হারপানি থক। কি, হিস্ট্রি অফ মণিপুর, নামদেব সিনহা। আসুল দিয়া। আচ্ছা। আসুল দেসিতা ঔহান। ও, high, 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 high. High, ঔহানেই তো কথা। তানুতে থাইল্যান্ড, আমি এসাদে মাতিয়ার, যে আমিও মাতিয়ার, তানুরে মাতিয়ার, তুমি ভারতত্ত আসোতা, আমারাংত আসুল দেসোতা। ঔহান স্বাভাবিকহান, ঔবাকা তানু আসিলা, আমিও আহাসি। বিভিন্ন, এতাতে আগেতে হুরকাং হুরকাং স্টেট নাই। আগেতে আস্তা ভারতে আন হুরকাং হুরকাং স্টেট নাই, হুরকাং হুরকাং রাজা। ওকে, এপেইতে তে আসামে তো হাবি হুরকাং হুরকাং রাজা, হুরকাং হুরকাং স্টেট। হারপেইলেতা, মরান, মটক, আহোম। ওকে। তো আগে উসাদে আছিল। তো উসাদে করিয়া আমিও, আমারতাও স্টেট আহান আছিল, আমারতাও আমার রাজা পালে আছিল। ঔহানকা নিংথৌখং, নিংথৌ, নিংথৌ মানে রাজা। মানে মেইতেইয়ে নিংথৌ মানে রাজা। নিংথৌখং, খং মানে যেপেইত রাজাগো থার। ঔ জাগাহান, ঔ ফামহান ইলতাই নিংথৌখং। আর তে নিংথৌখং পাছত হাবি বিষ্ণুপ্রিয়া। What does it mean? এপেইত রাজা পালে আমারতা আসিলা। হাইহান, ঔহান হাইহান। ঔহান হাই কথা। তো উপেইত ওই, মানে যুদ্ধত আমার রাজা হারিয়া একদা হাপর আছে, আহেসে, তারপরে আকতা উপেইত থা পড়েসিগা। আর যেতা উপেইত থাসি, ঔতারে তানু বাধ্য করেসি, তানুর ঠার গুজরানিরকা। তানুর ঠার না মাতলে, তানুরে ফাইন করিতাই, ফাইন, ফাইন। ঠারহান না মাতলে 5 টাকা ফাইন ঔবাকা। এতা আগরে আরি। 5 টাকা ফাইন। এতা মি পাকরে মাতুরিতা, মি লেরিকত্ত পাকরে মাতুরিতা। 5 টাকা ফাইন করতাই। তো ঔহানেতে তানু উপেইত থাইলা হানতে ডরপেয়া তানুর ঠার মাততাই। ঔহানকা আমার ঠারহান উপেইত নেওসেতা। Bishnupriya Manipuri, they know that they are Bishnupriya Manipuris. But they can't speak Bishnupriya Manipuri. Do you know that? কিয়া, মি আংকরেসিলু, মি গেসিলু মণিপুরী আখরুম। উপেই আংকরেসিলু। আমারে আংকরতারা, তুমি কুরাংত আহাসো বুলিয়া। মি মাতলু, আমিতে এসাদে এপেইত্ত আহাসিতা, আসামেত্ত, আমিতে বিষ্ণুপ্রিয়া মণিপুরী। উপেই মাঝে তানু মাততারাতা, আমিও বিষ্ণুপ্রিয়া মণিপুরী না বুলতারা। হানতে মি আংকরুরিতা, তাহলে তুমিতে কিয়া আমার ঠারতে নাররাই বুলিয়া মাততে, তানু মাততারা, হাই, এপেই মাঝে থাইলাং হানতে, তানুর ঠার মাততে মাততে আমি আমার ঠারহান নুয়ারিয়ার, পাহুরলাং, নুয়ারলাং বুলিয়া। কিন্তু এহান মি পাকরেসু পিছেদে যে তানুরে বাধ্য করেসি তানুর ঠার মাতানিকা। কিয়া বুললে স্বাভাবিক যে রাজাগই জিঙেসে, ঔ রাজাগই তার ঠারহান, তার কালচারহান, তা ঔহান স্প্রেড করতই। ওকে? তো ঔসাদে করিয়া তানুর ঠারহান মাতানিকা মাতেসি। হান্তে তানু তো জিংতা থানাকা, তানুর ঠার বেলেয়া, তানুর ঠার মাতানিও করেসি। কিন্তু আহান দুহানতে নিজরতাতে মাত্তাই, ঔসাদে করিয়া শব্দ আগো দুগো আমার ঠার তানু মাতিয়া আসি। কথাহান হারপেইলে? তো এসাদে করিয়া, মানে, এতা একটা হিস্ট্রি বা এহান তাই ফ্যাক্টস যেহান। এবাকা যেসাদে কুকির লগে, high, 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 ঔহানে কথাহান, ঔহানে কথাহান, ঔহানে কথাহান। তো ঔহান স্বাভাবিক বুলে নাগই। জিঙানি তো কুঙগই না মনেইতাই। হান্তে জিঙানির কা বুলিয়া ঔ হৎনাহান করতাই আমি রাজা পালিক বুলতাঙাই, নিজর বেইবুনির ভিতরে উতা আগরে আগই মারতারা, করতারা। মি হুনেসু মেইতেই মণিপুরী রেসপেক্ট নাও করতারা বিষ্ণুপ্রিয়া মণিপুরী মানুরে, উসাদে হুনেসু। হাই। ঔহান হাইহান। তানু, মানে, স্বীকারই না করতারা, we are Manipuris. ঔহানলো মানে কেস পেয়া আসেগো। হাই, ঔহান হাই কথাহান। তানু মণিপুরী বুলিয়া আমারে স্বীকারই না করতারা। ঔহান হাই কথাহান, বরুণ। কারণ তানু তে জিঙেসি জাতি আহান নাই, জিঙিয়া জাত থাইয়া, মণিপুর উহান দখল করিয়া, ওপে থাইয়া, ওপে মাঝে তানু কালচার উহানরে আরাকৌ ফ্লোরিশ করিয়া, আরাকৌ হবা করিয়া তানু আসি জাতি আহান নাই। তো উহানে তে তানু কুরাং মানুরে, যেমন না জিঙেসি মানু আকতারে কুরাং জিংতাইতা, কুরাং গন্তাইতা তানু, কুরাং সম্মান করতাইতা। যেতা হারেসি মানু তারে কুরাং গন্তাইতা। কথাহান হারপেইলে? বা আমি জিঙেইতা, they will be proud, no? তুমি কিতা বুলিয়া খালকরতাই নাই। ওহানে কথাহান। তো ওহানেই য়ারিহান। তো ওহানে কা তানু সাদে বুলিয়া মাততারা, করতারা। কিন্তু উতা বুললে তে আমি মণিপুররতা ওহানতা হাইহান নাই। হাইহান নাই তে আমি তে ওহানতে আমি স্বীকার করতাঙাই। আমি মণিপুরী কিয়া না বুলতাং? আমি হুরকাঙ তে মি নিজরে, তি কুংগো বুলে, মি মণিপুরীগো বুলেসু। মণিপুরীগো বুলেসু। তো ওহানতে মোর পরিচয়হান নাই, মোর, মানে, মোর যেতা ফোরফাদার্স, উতাই মোরে দিয়া গেসিগা পরিচয়হান। না? ওকে, আপারে তে মাত্তাইগো নাগই নাই। পরিচয়হান আপানে মানু মাত্তারা থাং। মোর ফোরফাদার্সে যেহান মাতিয়া গেসিগা মোরে হিকাসি, তানু তানুরে হিকাসি, উসাদে করিয়া আহেসেহান নাই, পরিচয় হানতে। বরুণ, তি আসামিজ শৌ আগোহান কিসাদে হারপেইলেতা? তোর ইমা বাবাই মাতেসি, তোর ইমা বাবারে তানুর ইমা বাবাই মাতেসি, তানুর ইমা বাবারে তানুর ইমা বাবাই মাতেসি। তো in that way আমি পরিচয়হান পাসিহান নাই। ওকে, তো এবাকা যদি আরাক আগই আয়া মাতার না, তি আসামিজগো নাগই, তি মণিপুরীগো নাগই, তো মি কিয়া ইয়া করতু? আহান কথা। হাইহান উহান, বরুণ, একদম হাই কথাহান, মি হুনেসু, মেইতেই মণিপুরীয়ে রেসপেক্ট নাও করতারা, বিষ্ণুপ্রিয়া মণিপুরী মানুরে। কিয়া বুললে, আমি তে, আমারতা দেশ ছাড়া মানু নাই। আমারতা নাই দেশ, নাই কিতা, নাই রাজা, নাই রাজত্ব। তা আমারে কুরাং মানতাইতা? ওহানে কথা। কিন্তু এহানও হাইহান, আমার এপে মাঝে যোরহাটে আসে তা, মহেন্দ্র সিংহ বুলিয়া, মহেন্দ্র সিংহ বুলিয়া আসিল, এবাকা না আগে, তাও ইয়ে করেসেগো, হিস্ট্রি করেসেগো, বললা হিস্ট্রি আনি করেসে। তো শিক্ষিত মানুগো আর কি, বিএ পাস মানুগো বহুত আগে। ওপিত রাজাই ডাহিয়া রাজার জিলকরে তারে বিয়া দেসে। তো তার মানে Bishnupriya Manipuris were educated. ইয়াম্পা, ইয়াম্পা শিক্ষিত মানু আসিলা ও আগেত্তই। তানু ইয়াম্পা শিক্ষিত মানু আগেত্তই। এবাকাও ইয়াম্পা শিক্ষিত মানু আসি। তো ওহানেতে তানু আমারে অস্বীকার করানি নুয়ারতারা। হারপেইলে? কিয়া বুললে, তি শিক্ষিত নাইলে, নিজর গাটস না থাইলে, তি সুপ্রিম কোর্ট করিয়া জিঙিয়া আহানি, ওহান সোজা কথাহান নাগই নাই, বরুণ। With facts. Tanu সুপ্রিম কোর্টে রায় দেসিহান এহান। চক্রান্ত করিয়া তি নুয়ারতেই নাই, যেহান ফ্যাক্ট, ওহান ফ্যাক্ট। হানে কথা। তানু না করলে না কিতাইব। যেহান হাই ওহানতে হাই। মেইতেই মানু উতা করি, হাবিও সাদে, হাবি মেইতেই বুলে নাগই, হাবিও সাদে, সাদে। তার মানে, জিংলেতে হারতারা উতারে কুরাং গন্তাইতা। ওহানে কথা। ওহানে কথা। আর পলিটিক্স এতে ওহান চলেরই। নিজ বেয়ক আগরে মারিয়া বেয়ক আগো রাজা ইতারা। রাজত্ব ওহান, ক্ষমতা ওহান, মাটিক জবরদস্ত হান। রাজাও না ওহান একেবারে বেয়কগ মারতো কোনো মারে বেলতারা। ওহানে কথা। তো ওহানেতে তানু বুলিয়া নাগই, ওহান হাবি জাতে, হাবি ইয়াতে অসিহান ওহান। আকতারা আকতাই মারিয়া, আকতারা আকতাই জিঙিয়া, তানু, মানে, পালনি মনেইতারা। ওহান স্বাভাবিকহান। আমি জিঙিহিতা তোমারে কিয়া গন্তাং, উসাদে আর কি কথা উতা। তে ওহান না গুনিয়া থাইলে লমইল, নিজরহান নিজে করলে লমইল, মিতে ওহানেই মাতুরি। যে, একদম নিয়ামপা এডুকেশনলো নিয়ামপা এতা কথা হারপানি থক হাবি। আমার অরিজিনহান কিহান, আমি কিয়া এতা করিয়ার, এ কথা এতা হারপানি থক। হারপেইলেহে তি ফাইট করে পারতেইতা নাই। In that way, knowledge is power. You have to have knowledge, you know, then only you will be powerful. আনে কথা। তো ওহানে এতা কথা হারপানি। তো বরুণরে নিয়ামপা ধন্যবাদ। তা এতা কথা হারপানির কা মোর লগে, আমার লগে কথা গুজুরের। তো মি জবর হারৌ ইলু বরুণ, এতা প্রশ্ন আংকরানিকা। তো হবা লাগিল আজিকার আলোচনা না, বরুণ? নামদেব সিনহা, বিষ্ণুপ্রিয়া মণিপুরীগো তা, তার হিস্ট্রি আছে। আর তানুই করেছি হিস্ট্রি, ওপেতেও আছে কথা, কিন্তু তানুর হানতে খানি বায়াস। আর নামদেব সিনহার লেরিক আহান আছে, আর মহেন্দ্র সিংহর লেরিক আহান আছে। মহেন্দ্র সিংহর লেরিক আহান তাই বেঙ্গলিত লেখা, নামদেব সিনহার ওহান ইংরেজিত লেখা। আর রিসেন্টলি আহান লেরিক আহান নিকুলেছে, রুটস বুলিয়া, রুটস অফ বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া। মি রাইটারগোর নাঙহান জাস্ট পাহুরলু। রিসেন্টলি নিকুলেছে লেরিকহান। অনলে তা কথা পাকরানি থক, পাকরানি হারপানি থক। আমার লেরিক পাকরানি থক, মি তপতিরও মাতুরিতা পাকরিস লেরিক। লেরিক উতা জোগাড় করানি, পাকরানি, ঠারহান হবাকো হারপানি, নিজরে হবাকো হারপানি। আর জাতহান চিন্তায় থাইলে উতা হারপানি লাগতই। তানুরে ট্যাকেল করতেও আমার তা কথা হারপানি লাগতই। ওহানে কথা। তো ওহানেই করিয়া থানা, নিজর কামহান করানি, মোরে মাত্তারা, এপিতে মোর চ্যানেলে আইয়া মাত্তারা যে, "You are not Manipuri, why you are saying Bishnupriya Manipuri?" এতা মাত্তারা। তো মি চুপ করেও নৌ, উত্তরও নৌ দৌরি, বা দিলে আহান দুহান দৌরি। তো উহানি কথাহান। তো মি মোর কামহান করুরি, তি মণিপুরীগো নাগই বুলে মি না করতু থাং। উহান কথাহান নাগই। মি মোর কামহান করুরি, তি মোরে মাতিয়াও থাক, না মাতিয়াও থাক, মি হারপাসু who I am, মানে কথা। বরুণ, মাত। তপতি মাত। বিষ্ণুপ্রিয়া মণিপুরীর, হ্যাঁ, আছে তো। লেরিক আছে তো। ও, লিরিক। আচ্ছা, লেরিক নয়, লিরিক। লিরিক আছে নে? ও, লিরিক। হায়। তো, এহানাত মি উত্তরহান দিতু। এহান ইলতাই কিতা, our language is Indo-Aryan language. Already I have told that. Okay, Indo-Aryan language হাতে, যেমন, Assamese Indo-Aryan language, Bengali language Indo-Aryan language, তার পিছতে উড়িয়া Indo-Aryan language. So, আমার ঠার এহান তানুর লগে সমান, ইয়াম্পা সমান। তা আমার লিরিক উহানও তানুর লগে সমান। যেমন ধর, বিষ্ণুপ্রিয়া, আসামিজরতা, আসামিজর যেতা আলফাবেট, আলফাবেট উতা বেঙ্গলি লগে ক্লেশ অর, বেঙ্গলি মাত্তারাতা, এহানতা আমারাংত নেসিগাহান। কিন্তু উহান ঠিক নাগই। হ্যাঁ, যে আসামিজর যেহান লিরিক্স যেহান, উতাতে একদম আরগৌ আগর, আগৌ আগর। আমার হিস্ট্রিহান নিক্কা খানি হুনুয়েইস, হার নাপাসি উহান হারপেইক। High, high. High. High, me চেষ্টা করতৌ, তপতি। তো, সিমিলার, ইয়াম্পা সিমিলারিটি আছে নাই। Only thing is, ওয়াব্য, ওয়াব্য, গাঁও, যেমন ধরা নহয়, কি বুলি কয়, যেমন শব্দ এটা কোৱাচোন, ওয়াব্য লৈ পেলাই। আৰু বেংগলীত ওয়াব্যটো এনে নহয়। আমি ওয়াব্যটো এনেকে লিখি তলত এটা এনেকে এটা দিওঁ ন, এনেকে এটা, অসমীয়াত। তো বেংগলীত অকল ব, উচ্চাৰণটো অকল ওয়াব্য হ'ব। বুজি পাইছা? তো ডিফাৰেন্সটো সেইটো। আৰু এটা ডিফাৰেন্স হৈছে ৰ। ৰটো বেংগলীৰ তলত ফুট দিয়ে, আমাৰ এছামিজৰ হৈছে এনেকে, পেটটো এনেকে কাটি দিয়ে। পেটটো কাটি দিয়ে, এইটো হৈছে ৰ। তো চিমিলাৰিটি আছে এইটোৰ লগত এইটো, কিন্তু বাকীতো চব সমান, বাকীখিনি সমান। উচ্চাৰণ একেবাৰে বেলেগ। আর অরিজিন যেহেতু সংস্কৃত, উহানেতে, যেনে, কাৰ্যালয়, কাৰ্যালয়, অ'কে, কাৰ্যালয় শব্দটো চোৱা, কাৰ্যালয়, কিন্তু ইয়াৰ মানুহবোৰে উচ্চাৰণ কৰে কাৰ্যালয়, বহুতে উচ্চাৰণ কৰে কাৰ্যালয়। তো স্পেলিং লিখোঁতে অকণমান এফাল এফাল হয়। তো এনেকুৱা বহুত কথা থাকে। তো শব্দ, মানে হেৰিবোৰতো, লিৰিকটোতো সমান, খালি ৰ আৰু ৱাব্য, এই দুটা পাৰ্থক্য। ঠিক তেনেকুৱা আমাৰতো তেনেকুৱা। আমি অসমীয়াৰ ৱাব্যটো লৈছোঁ, অসমীয়াৰ ৱাব্যটো আমাৰ আছে আৰু বেংগলীৰ ৰটো আছে। আমাৰ লিৰিকটো সেইটো। আৰু স্পেলিঙত আমাৰ বহুতখিনি লিৰিকটো সেইটো। এইটোৱে কথা। আৰু নিজৰ লিৰিক আমি এইখিনিয়ে ব্যৱহাৰ কৰোঁ। বেংগলী লিৰিক্সবোৰ যিবোৰ লয় আৰু অসমীয়া লিৰিক্সবোৰ যিবোৰ লয়, সেইবোৰ দুটাই মিক্স কৰি পেলাই আমাৰ যিটো লিৰিক্স, সেইটো আমি এনেকে ব্যৱহাৰ কৰোঁ। কাৰণটো হৈছে এইটো যে, মানে, এটাই কথা, সেইটো হৈছে আমাৰ অৰিজিনটো যিহেতু সমান, Indo Aryan language যিহেতু, সেইকাৰণে এইটো হয়। এইটোৱে কথা। যেনে ব্ৰজবুলি শব্দবোৰ, ব্ৰজবুলি আমিও ব্যৱহাৰ কৰোঁ, অসমীয়াতো ব্যৱহাৰ হয়, বিষ্ণুপ্ৰিয়া মণিপুৰীও ব্ৰজবুলি ভাষা ব্যৱহাৰ হয়। তো এইটো এটা ক'ৰবাত মিল এটা আছে। আমি এইবোৰ লৈ পেলাই ৰিচাৰ্চ কৰিব লাগে, আৰু কথা জানিব লাগে, কেলে মিল, কেলে চিমিলাৰ, কিয় আমি এনেকে, এই কথাখিনি জানিব লাগে। কিন্তু আৰু কথা জানিব লাগে, ময়ো ইমান নাজানো। যিখিনি জানিছোঁ, সেইখিনিয়ে মই ইয়াতে কৰিছোঁ, ইয়াতে কৈছোঁ। বুজি পালানে, বৰুণ? বিষ্ণুপ্ৰিয়া মণিপুৰীৰ লিৰিক আছেনে? এইটোৰ উত্তৰটো এইটো। আমি যিটো লিৰিক বুলি এতিয়া আমি ইউজ কৰিছোঁ, সেইটো হৈছে এইখিনি। এতিয়ালৈকে আমি এইখিনিকে লিৰিক বুলি আমি ইউজ কৰোঁ। আমি পঢ়োঁ, আমি লিখোঁ, এইখিনি লিখোঁ। কি লিখোঁ? বেংগলীৰ আৰু অসমীয়াৰ ৱাব্যটো আছে। অসমীয়াৰ ৰটো আমি ইউজ নকৰোঁ। আৰু অসমীয়াৰ ৱাব্যটো এই এনেকে যে তলত চিন এটা দি পেলাই যিটো ৱাব্য, সেইটো আমিও এইটো ইউজ কৰোঁ। আমাৰ লিৰিকত এইটোও আছে, এইটো আছে। বাকীখিনি চব মিল। অ আ ক খ যিবোৰ আছে, ই ঈ, এইবোৰ চব মিল। হ্ৰস্ব উ, উ আ, এইবোৰ চব মিল। এইটোৱে কথা। আৰু বানান পদ্ধতিটো অলপ বেলেগ। সেইটোৱে। বানান পদ্ধতিটো, বানানৰ যিটো ৰীতি, এইটো আমি সেই, মানে, আমাৰ এটা ৰীতি বা ধৰণ আছে, সেইটোৰে আমি কৰোঁ। এইটো লৈ আমাৰ ভিতৰতো অকণমান ক্লেশ আছে, আমাৰ নিজৰ ভিতৰতে। কোনোবাই কয়, "নাই, আছে যদি লিখিছোঁ, মই কেলে ছ লিখিম, দ্বিতীয় ছ লিখিম?" আমি দন্ত্য স, এনেকে কিছুমান কথা আছে, কিন্তু এইটো একো নাই, এইটো চব স্পেলিং, চব লেংগুৱেজৰ স্পেলিং লৈ পেলাই এইবোৰ ক্লেশ থাকে। আছে, চবতে আছে। যেনে ধৰা কাৰ্যালয়, কাৰ্যালয় বহুতে কয় কত আকাৰ, অন্তস্থ জ, ৰেফডাল দিয়ে আৰু জফলাটো দিয়ে, আকাৰ দিয়ে, কাৰ্যালয়। কিন্তু বহুতে কয়, "কেলে আমি এইটো স্পেলিং লিখিম, কাৰ্যালয় লিখিম, আমি জফলাডাল নিলিখোঁ বা ৰেফডাল নিলিখোঁ?" এনেকে বহুতে কয়। তো এইবোৰ ক্লেশ বা থাকেই এইবোৰ। বানান পদ্ধতি লৈ পেলাই কথা এইবোৰ, কোনোবাই, মানে নিজৰ যুক্তিতো থাকিবই, যুক্তি নিদিয়াকে কেলে ক'ব? তো এইবোৰ থাকে, এইবোৰ আমাৰো আছে, নথকা নহয়, এইটোৱে কথা। এইবোৰ আচলতে ৰিচাৰ্চ কৰিব লাগে, আৰু কৰিব লাগে ৰিচাৰ্চ, আৰু এনালাইচিছ দৰকাৰ, আৰু জানিব লাগে। এইখিনিয়ে কথা। এইখিনি কৈ পেলাই এইটোকে এষ্টাব্লিছ কৰাৰ চেষ্টা কৰিব লাগে। এইখিনি কাম কৰি আছে, আৰু কৰিব লাগে। য়াং জেনেৰেশ্যন, মই সেইটোৱে কওঁ, য়াং জেনেৰেশ্যনছ আহা, যিবোৰ এডুকেটেড মানুহ, আগতে কিছুমান কৰি থৈ গৈছে, তাৰ ওপৰত ভিত্তি কৰি পেলাই যিবোৰ এডুকেটেড মানুহ আছে, আৰু আহা, আৰু ইনভলভ হোৱা, আৰু পঢ়া, আৰু জানা, আৰু ৰিচাৰ্চ কৰা, তেহে আৰু হ'ব, ভাল হ'ব। সেইটোৱে কথা। মই মানে শুনিছোঁ যে আপোনালোকৰ কিতাপ আছে নিজৰ ভাষাত। অ, সুধিছোঁ যে, আচ্ছা, হয়, হয়, আছে, আছে, আছে। আছে, নিজৰ ভাষাত কিতাপ আছে। মই নিজেও লিখিছোঁ কিতাপ। অ, তুমি এইটো সুধিছা? অ, লেৰিক বুলি সুধিছা না লিৰিক কৈছা? মই বুদ্ধ, এইটোতো লিৰিকহে আছে। আছে, আছে, বৰুণ। আমাৰ নিজৰ ভাষাত বহুত কিতাপ আছে। বহুত কিতাপ আছে। লিখিছোঁ, মোৰ মায়েও লিখিছে, মোৰ কথা কৈছোঁ আৰু। আৰু তেনেকুৱা বহুত লিখক আছে। বহুত ধুনীয়া। আৰু বিষ্ণুপ্ৰিয়া মণিপুৰীৰ কবিতা বহুত ষ্টেণ্ডাৰ্ড, লিটাৰেচাৰ বহুত ষ্টেণ্ডাৰ্ড। ভাল পাবা। শ্বৰ্ট ষ্টৰী পঢ়িবা। ডক্টৰ স্মৃতি কুমাৰ সিংহ, ডক্টৰ স্মৃতি কুমাৰ সিংহৰ short story books আছে, পঢ়িবা তুমি। এইবোৰ ইংৰাজী ট্ৰান্সলেশ্যনো আছে, আৰু বিষ্ণুপ্ৰিয়া মণিপুৰী ভাষাতো আছে। তুমি পঢ়িব পাৰিবা, কাৰণ তুমি ভাষাটোতো শিকিলাই, আৰু তুমি একদম আৰামছে পঢ়ি, আখৰবোৰতো মিল, অসমীয়াৰ লগতো মিল, বেংগলীৰ লগতো মিল। তো তুমি পঢ়িব পাৰিবা আৰু বুজি পাবাই তুমি, কাৰণ ভাষাটো তুমি বহুত শিকিছা, বৰুণ, আৰামছে পঢ়িব পাৰিবা। মই তোমাক লগ পালে তোমাক প্ৰেজেণ্ট কৰিলোহেঁতেন কিতাপ। আৰু এটা কথা তুমি জানানে নাই নাজানো, এবাৰৰ যিটো গ্ৰন্থমেলা, মই গুৱাহাটী গৈছিলোঁ। গ্ৰন্থমেলাত গুৱাহাটী গৈছিলোঁ, কাৰণটো হৈছে এবাৰ প্ৰথম বিষ্ণুপ্ৰিয়া মণিপুৰী ষ্টল কৰিছে। বিষ্ণুপ্ৰিয়া মণিপুৰী সাহিত্য সভাই লিড লৈ পেলাই এটা ষ্টল কৰিছে। বহুত মানুহ আহিছিলে আমাৰ ষ্টলটোত। মানে নতুনকে বেলেগকে কৰিছে। আগতে বিষ্ণুপ্ৰিয়া মণিপুৰী কিন্তু বেলেগ ষ্টলত পাইছিল, কিন্তু এইবাৰ প্ৰথম নিজবৰীয়া ষ্টল এটা অসম, মানে বিষ্ণুপ্ৰিয়া মণিপুৰী সাহিত্য সভাই কৰিছে। তো সেইকাৰণে মই মানে যেতিয়া শুনিলোঁ যে এনেকুৱা মানে বেলেগকে হ'ব বুলি, মোৰ কিতাপো তাত আছিলে। তো মই পিছত গ'লোঁ, গৈ পেলাই দুদিনমান থাকি আহিছোঁ তাত, আৰু ষ্টলত তো থাকিছোঁগৈ গৈ পেলাই। তো তুমি নেক্সট টাইম যেতিয়া হ'ব গ্ৰন্থমেলা, নেক্সট টাইমতো হ'ব, নেক্সট ইয়াৰো হ'ব, তেতিয়া তুমি তাত যাব পাৰা, গৈ পেলাই বিষ্ণুপ্ৰিয়া মণিপুৰী ষ্টলত সোমাব পাৰা, বিচাৰি পেলাই যাব পাৰা আৰু কিতাপ ল'ব পাৰা। আমাৰ নিজৰ ভাষাতো আছে, ইংৰাজীত আছে, অসমীয়াতো আছে চাগে কিতাপ। তো অসমীয়াৰ কিতাপবোৰতো তুমি পঢ়িব ইচ্ছা কৰিবা নে নাই নাজানো। তো নাজানো, মানে আমাৰ ভাষাৰ কিতাপবোৰ যদি পঢ়িব ইচ্ছা কৰা, তেতিয়াহ'লে তুমি তাত পাবা। আমাৰ ভাষাৰ লেৰিক। ও, কুম্পেই পেয়ার জেঠি। ওহানেই তো মাতুরিত আমি যে বৃহৎ গ্ৰন্থমেলাতে পেইতেই। আর একচুৱেলি মই কি ভাবো যে এহান স্ক্ৰিপ্ট থাকিব লাগে। Script, high, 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 ওহানেই, ওহানেই। ময়ো সেইটো কওঁ যে আমি যিটো স্ক্ৰিপ্টটো আমি ইউজ কৰিছোঁ, তো সেইটোকেই আমি যদি এইটো আমাৰ স্ক্ৰিপ্ট বুলি কওঁ, মই এটাই কথা কওঁ যে চিমিলাৰিটিজ থাকিবই, কাৰণ we are Indo-Aryan language, এক ফেমিলিৰ মানুহ। অ'কে, যেমন ধৰা, মই যিটো ফেমিলিত জন্ম হৈছোঁ, তো মোৰ ভাইটিৰ লগত মোৰ তেনেকুৱা, ভাষাটোও তেনেকুৱা। ভাষাটো যদি একে ফেমিলিৰ পৰা আহিছে, তেতিয়াহ'লে মিল থাকিবই। হয়। বৰুণ, তুমি ৰিচাৰ্চৰ কাম কৰিব পাৰা এইটোৰ ওপৰত, because U R, মানে তোমাৰ হেৰিটো লিটাৰেচাৰ ন, আৰু এইবোৰতো লিটাৰেচাৰৰ কাম কৰিব পাৰা কাম। ইয়াত কৰিছে বহুতে। ইয়াত, হেৰিত, মানে ডিব্ৰুগড় ইউনিভাৰ্চিটি কৰিছে। এজনৰ কথাই মই জানো, কাৰণ তাই আহিছিলে মোৰ ইয়াত, আহি পেলাই কথাবোৰ সুধিছে। মই যিখিনি জানো তাইক সহায় কৰিছোঁ, কিতাপ দিছোঁ তাইক। মোৰ যিখিনি আছে ষ্টকত কিতাপ, মই সেইখিনি দিছোঁ। তো সেইখিনি তাইক সহায় কৰিছোঁ, সেইকাৰণে মই জানো যে তাই কৈছিলে যে মই প্ৰথম ইয়াত বিষ্ণুপ্ৰিয়া মণিপুৰী লেংগুৱেজৰ ওপৰত কাম কৰিছোঁ বুলি কৈছে, ৰিচাৰ্চ কৰিছে। তো এইবোৰ কাম কৰিব পাৰা, তুমি কৰিব পাৰা বিষ্ণুপ্ৰিয়া মণিপুৰী লেংগুৱেজৰ ওপৰত, কাৰণ তোমাৰতো ছাবজেক্ট লিটাৰেচাৰ ন, তো লিটাৰেচাৰৰ মানুহবোৰে এইবোৰ কাম কৰিব পাৰে। আৰু চবতকৈ ডাঙৰ কথা কি, এইটো এটা মানে বহুত বস্তু আছে যিবোৰ মানে ৰিচাৰ্চৰ কাৰণে উপযোগী, কাৰণ একদম মানে বহুত কাম কৰিব পাৰি তাত। তো you can do that. সেইটোৱে কথা। তপতির কথাহান, ভাষার লেরিক আমি কুরাং পেইতাং, এতা উহান কথাহান। আমি আমারতা বুক স্টল মাতলু, গ্রন্থমেলাতি যদি, ঔ সময় যদি ইয়ত আহুরি, মানে গুৱাহাটীত আহুরি, গুৱাহাটীত কিন্তু গ্রন্থমেলাত আমার স্টলে আমার লেরিক পেয়ার। মি গেলগা এহানাত, এরে ডিসেম্বর জানুয়ারিত আছিল। ডিসেম্বরর 24 তারিখেত্ত জানুয়ারি 6 তারিখ পেয়া আছিল গ্রন্থমেলাহান। তো ওপেত মি গেছিলুগা, হুদ্দা খান উদ্দেশ্যহান লেরিক লনাকা গেছিলুগা। আর মোর লেরিক আছিল উপেত। আর উপেত। তো ওহানকাতে হুদ্দা নাগই, মানে লেরিক বিচারি আমি গেছিলুগা। আমার ঠারর লেরিক, আর ও হারপানির হিস্ট্রি অফ বিষ্ণুপ্রিয়া মণিপুরীর গজে লেরিক কালেক্ট করানিকা আমি গেছিলুগা। পাসুগা উপেত লেরিক, যেহানি যেহানি পেইলু, লয়া আনেছু। উপে মাঝে ব্রজেন্দ্র কুমার সিংহর লেরিক, ব্রজেন্দ্র কুমার সিংহ তো হব্বা রাইটার আছিল তো, তা বিষ্ণুপ্রিয়া মণিপুরীর। লয়া আনেছু। সাথে আর কি। তো আসলে লেরিক পানা, থনা লাগের, হারপানি লাগের, পাকরানি লাগের। উতাইলেহে আমি মানে মাতে পারতাম, এতা নাই, আমারতা এহান আছে, এহান আছে, এহান আছে। মানে, মিও মে খানি মানি পাকরুরি, করুরি। আজিকার আলোচনা একদম জবরদস্ত আলোচনা অইল। বরুণর, credit goes to Varun. বরুণে এমন প্রশ্ন আং করেইল, মি জানি হারপেইলু তোমারে মাতলু। বরুণ? হাই। হাই মা। বহুত হবা লাগিল বরুণ। কথাতা মিও মাতে পারলু তোমারে, আর তুমিও হারপানি মনেইলাই। আর লমইতে এহানি মাততু যে আনতা হেদে আমার হিস্ট্রি, আমার ইয়র কথাহান। কিন্তু আজিকার যেহান মেইন কথাহান আছিল, ওহান ওর অন্তর্যাত্রার কথাহান যেহান মাতেছিলু। তো ওহান আসলে কিতা, আমি মানু এতা না, নিজে খুব হবা কাম করানির চেষ্টা করানি, যে জীবন এহান বহুত প্রেসিয়াস, বহুত মূল্যবান জীবনহান। মূল্যবান সময় এতান বরুণ বা তপতি, খরচ না করানি। একদম হবা কাম করানি, হবা কথা মাতানি, হবা কাম করানি, মানে যেহান করতেই ওহান হবা করানি। ওকে? তো এহান মি হারপাসুহান। আর এহানর হবা কাম করলে হবা ফল উহান হাই। হবা চিন্তা করলে, হবা কাম করলে, হবা ফল পেইতেই তি। স্বাভাবিক। তি ফলর বুলে মাতুরিহান নাগই, ইমে কথাহান মাতুরিতা। আর তি ইয়াম্পা নুঙেয়া থাইতেই। কারণ তি হারপেইতেই মি তে হবা কাম আহান করুরিগো বুলিয়া। ইন জেনারেল, লাইব্রেরিত লেরিক নাও পাউরি কিয়া? আচ্ছা, জেনারেল লাইব্রেরিত, হাই। জেনারেল লাইব্রেরিত নপেইতেই তি, সেন্ট্রাল লাইব্রেরিবোরত আছে। পেইতেই। উপেইত লেরিক আছে আমারতা। আসলে লাইব্রেরিত মানু yam, in general library, মানে লাইব্রেরিত ইয়াম মানু না থইতাই লেরিক এতা, কিয়া আমার? অ্যাকচুয়ালি ডিমান্ডহান কম অইলে লেরিক নৌ থইতাই। আমার লেরিক উতা যেমন তি এসাদে গ্রন্থমেলাত পেইতেই, কিন্তু অন্য লাইব্রেরি, আমাজনে পেইতেই, আমাজনে পেয়ার, কিন্তু ইংরেজিত পেইতেই। ইংরেজিত পেইতেই, তা আমার, তা অ্যাকচুয়ালি আমার যেতা লেরিক, আমার অক্ষরে যেতা লেরিক আছে, ওতা এবাকা আসলে মি নিজেও মোর লেরিক এতা আমাজনে দেনা না জানেসু। হারপেইলে তা, ওহান আমাজনে এতা দেনা লাগতই নাই। কিন্তু ইংরেজি লেরিক উতা দেসি, ইয়াম্পা লেরিক পেইতেই পেই। যেমন এতা যদি স্কুল কলেজে পাকরলাইস তে তি জেনারেল লাইব্রেরিত পেলিস। স্কুল কলেজে না পাকরতারা হানতে, ওহানেতে আমি আর লেরিক এতা, মানে, তি গ্রন্থমেলাত পেইতেই। আহান কথা। সৌরভ দাস আর বলেন, কেমন আছেন? সৌরভ দাস, ধন্যবাদ জানাই আপনাকে আসার জন্য। আমি আবার আপনাকে আপনি বলছি, ভুলে গেছি। ভালো, সৌরভ? হ্যাঁ, আছি ভালোই। মা ভালো আছে? হ্যাঁ, উনিও আছেন ভালো। আচ্ছা। আর বলো, তোমার খবর বলো। আর কি খাওয়া হয়েছে? রাতের খাওয়া? ও, অনেক বাজে তো, 9টা বাজে তো। আমাদের এখানে তো এখন সবাই দুর্গা পূজা নিয়ে উৎসাহ, পূজা না? না, এখনো হয়নি, 10টা বাজতে। আচ্ছা, বাসন্তী পূজা তো দুর্গা পূজা। আমাদের এখানেও, আমাদের এখানে মানে এই জায়গাতে কম। আমার বাড়িতে, বাড়ির ওদিকে, ওইখানে বাসন্তী পূজার খুব ইয়ে হয়। এখানে আছে কয়েকটা, বাসন্তী পূজা কয়েকটা থাকে। হ্যাঁ, তবে শারদীয় দুর্গোৎসবের আনন্দই আলাদা, হ্যাঁ, বিশেষ করে মহালয়া, হ্যাঁ, হ্যাঁ। আসলে সবকিছু মান্যতার উপর। তাতে এত আমাদের সবার অন্তর থেকে এত মান্যতা, এটাও এরকম। কিন্তু ওইটার মানে এটা আলাদা, সবাই বেরিয়ে আসবে। হ্যাঁ, ওর যে গ্রহণযোগ্যতা, মান্যতা, এগুলোর উপর সবকিছু। আনন্দ তো তাতেই, সবাই যখন গ্রহণ করবে, সবাই যখন মান্যতা দেবে, তো সবারই ইচ্ছে করবে, না, আমরাও যাই, আমরাও করি। সেই হুল্লোড়, হই হুল্লোড় করা, আনন্দে মেতে ওঠা, এগুলো আর কি। তো ওই শারদীয় উৎসবে, শারদীয় দুর্গা উৎসবে এটা খুব বেশি হয়, যার জন্য ভালো। এটা এই মানে বাসন্তী পুজো যেটা এখানে মানে একটু এটা আলাদা, একেবারে আলাদা। ওর জন্য যারা মানস করে, পুজো মানস করে যারা, তারা কিন্তু এই পুজোটাকেই ভালো পায়। আনন্দ করা, হই হুল্লোড় করা, এগুলো ওই মানে শারদীয় দুর্গোৎসবে আর কি। সার্বজনীন অর্থে হয় আর কি ওইটা। ওর জন্য বলে তো সার্বজনীন শারদীয় দুর্গোৎসব। ওইটা বলে। হ্যাঁ, সেটাই। আমাদের এখানেও কিছুটা। এখানে আছে পুজো, এই শারদীয় উৎসবে তো এখানেও খুব হই হুল্লোড় হয়। আর সবাই, অনেক পুজো হয় এখানে। আর এই বাসন্তী পুজো বেশি না, দু তিনখানা হবে এখানে, এইরকম। আজকে তো সোমবার, অফিস ছিল না? হ্যাঁ, না, না, কলেজ। হ্যাঁ, আমি ভুলে গেছি। ওই, হ্যাঁ, তুমি বলেছিলে তো কথাটা, কলেজ ছিল। হাই দে জেঠি, সৌগিরে বাদ দিং, হাই। হাই, মিও লম করতৌগো, সৌগ বাগা হাসে, অহানকা তার লগে খানি গুজরুরিতা। মিও লম করিং, হাই। বারো নাই তাঙাই আরাক লাইভ আহানাত। তো, নুংশিপা রাতি। বরুণ গেলেগা থাং। হাইতে, মি আজিকার লাইভহান এপেতেই লম করিং। সৌরভ দাসকে ধন্যবাদ, তপতিরে ধন্যবাদ, বরুণরে ধন্যবাদ, হাবিরে ধন্যবাদ জানিয়া মি আজিকার লাইভহান এপেতেই লম করলু। রাধে রাধে, নুংশিপা রাতি। Thank you.